وبركاته. আশা গরি আলহামদুলিল্লাহ অনরা বেগ্গুন ভালা আছন। হালি জাগা চাইয়েরে আঁর ভাই, অনরা এক্কা হষ্ট গরি বই ফারন চন না। অনরাল্লা হষ্ট দে এতাল্লা হইদ্দে। এক্কা ছোড়ো ছাড়ো ফইন মাঝে জাগা হালি দেহা যার। আর বিশেষ গরি যিন নাকি আঁরার জোয়ান ভাই বন্ধু অল আছন, যিনে কোরআন মাহফিল কায়েম গইজ্জন, আঁর ফক্কত্তু অনুরোধ থাইবো দে একজনও তো বারে প্যান্ডেলর বারে ন থাকি বেগ্গিন সামনে উপস্থিত অইলে বেহতর অইবো। الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، فأعوذ بالله من الشيطان الرجيم. وإذ نجيناكم من آل فرعون يسومونكم سوء العذاب يذبحون أبناءكم ويستحيون نساءكم وفي ذلكم بلاء من ربكم عظيم. وعن ثوبان رضي الله عنه قال: قال النبي صلى الله عليه وسلم: يوشك الأمم أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: يا رسول الله صلى الله عليه وسلم، ومن قلة نحن يومئذ؟ قال: بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن الله في قلوبكم الوهن. فقال قائل: يا رسول الله صلى الله عليه وسلم، ما الوهن؟ قال: حب الدنيا وكراهية الموت. رواه أبو داود. وقال تعالى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. এক্কা দুরুদ ইব্রাহিম ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আরেক্কা আওয়াজ দি ফারিয়ুম। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. মুআজ্জাজ সামেঈনে কেরাম, উপস্থিত উলামায়ে দ্বীন, মোর মুহতারাম বুজুর্গ দোস্ত, স্পিকারর মাধ্যমে যেদ্দুর নাকি মাইকর আওয়াজ শুনা যার, পর্দানশীন মা বইনাইন অল, আলহামদুলিল্লাহ, আল্লাহ তবারকা ওয়া তাআলার লাখো কোটি হামদ আর সানা, যে আল্লাহ তবারকা ওয়া তাআলায়ে এন এক্কান ফিতনার দৌরর মাঝে এলাকার খুসুসান সি ব্লক মন্নান মাঝির ব্লকর ছোঁড়ো ছোঁড়ো কিছু জোয়ান অলরে এক্কান বিশাল তফসিরুল কুরআন মাহফিল কায়েম গরিবাল্লা আল্লাহ তবারক ওয়া তাআলা তৌফিক দিয়ে। আঁরা বেগ্গুনে অন্তরর ভিতরত্তুন কালিমাতুশ শুকুর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ তবারকা ওয়া তাআলা মউত ফইয্যন্ত এন্ডিল্লা কুরআনি মাহফিল কায়েম গরি, কুরআন এবং হাদিসর হতাবার্তা ফুনি আল্লাহ তবারক ওয়া তাআলা যে আমালে সালেহা লই আল্লাহ তবারক ওয়া তাআলার দরবারর মাঝে হাজির অইবাল্লা হইয়্যে, ফইত্যেক উগ্গুয়া মুসলমানর মায়াফুয়া মরতফুয়ারে হেন্ডিল্লা আমালে সালেহা লই হাজির অইবাল্লা আল্লাহ বেগ্গুনরে তৌফিক আতা ফরমক, আমিন। আঁই অনরারে সামনে মাত্র উগ্গুয়া কুরআন শরীফর আয়াত, যিবা অনরা কুরআন ফইজ্জো দে, মক্তবত ফইজ্জো দে, ইতারা জানো। সূরা বকারা 7 ফিষ্টার শুরু, দুই ফাতা মিলি বাদে وإذ نجيناكم হদ্দে ইবা। তইলে এই আয়াত ফইজ্জি ইবা উগ্গুয়া বিশেষ বনি ইসরাইলর এক্কান ঘটনা লইয়েরে, আঁরার রোহিঙ্গার ঘটনা লইয়েরে খুব বেশি তাল্লুক রাখে। তইলে হিসাবে এই আয়াতর তর্জমা লই উগ্গুয়া হাদিস শরীফ ফইজ্জি অনরার সামনে। আয়াত উদ্দা হাদিসর মাধ্যমে কিছু সংক্ষিপ্ত আল্লায় যদি তৌফিক দে হতা হইয়ুম, অনরাত্তু কিছু এক্কা আওয়াজ দিয়া ফরিবো, মাতা ফরিবো। কারণ কিয়ল্লা, আঁরা অহন বইস্যি দে জাগা ইয়ান আঁরার জাগা না নাকি অইন্য দেশর জাগা? অইন্য দেশর। তইলে আঁরার জাগা হন্নান? আরকান। তইলে আঁরার যেহেতু জাগা আরকান, তইলে আঁরা এডে কা? হতা নাই নি? আঁরার দেশ তো আরকান। তইলে আঁরা কা বাংলাদেশর গুনা গুনা ফারে ফারে যেডে মানুষ ন থাকিতো আঁতি বসবাস গরিতো, এন্ডিল্লা জাগাত কা আজিয়া 13 লাখ রোহিঙ্গা জীবন গরর? এক্কান প্রশ্ন নাই? আছে। তইলে আল্লাহ তবারক ওয়া তাআলায়ে আজিয়া নিজর দেশ ফেলাইয়েরে এডে আইস্যি দে, আঁরা যেভাবে জীবন গরির, আঁই আশা গরির দে আঁরাত্তু আরকানর খিয়াল দিয়া ন দে ফরাই। তইলে ইয়ানর কিছু সংক্ষিপ্ত দিলর মাঝে ইমানি চেতনা অনরারে তুলি দিবাল্লা চাইয়ুম। কিয়ল্লা হইলে, কুরআনে পাকর মাঝে আল্লাহ তবারক ওয়া তাআলা যে উগ্গুয়া আয়াত অনরার সামনে বয়ান গইজ্জে, ইবার মাঝে আল্লাহ তাআলা বাড়ি গরি এক্কান ঘটনা বয়ান গরেদ্দে কি হইলে, বনি ইসরাইল হইলে মুসা আলা নবীনা আলাইহিস সালাতু ওয়াস সালামর জমানার কওম যিন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ন আইতে আগর যুগর। এই মুসা আলা নবীনা আলাইহিস সালাতু ওয়াস সালামর কওমর উঅরে যে নবী দি ফেঠাইল ইবার নাম মুসা, উনরে বনি ইসরাইল যিন মুসার কওম আছে ইনরে। এই কওম ইনরে দুনিয়ার মাঝে কওম ইনে যেদুন দুনিয়ার মাঝে নবী অল আইস্যে, ফইত্যেক উগ্গুয়া নবীরে এন নির্যাতন গইজ্জে, যে নির্যাতন পৃথিবীর জমিনর মাঝে হনো কিয়ে ন গরে। এই যুগর মাঝে আল্লাহ তবারক ওয়া তাআলা উগ্গুয়া বনি ইসরাইলর ভিতরত্তুন ফেরাউন বুলি হই উগ্গুয়া মানুষ, যিবার সম্পর্কে আঁর আজিজে অনরার সামনে এক্কা গরি উল্লেখ গইজ্জিল। পৃথিবীর জমিনর মাঝে সবচেয়ে সারা বিয়াদবর এতবারে, দৌলতর এতবারে, জালেমর এতবারে সবচে সেরা আছিল ইবার নাম অইলদে ফেরাউন। যিবার চ্যালেঞ্জ আল্লাহ কোরআনে পাকর মাঝে দিয়ে। أعوذ بالله من الشيطان الرجيم. فاليوم ننجيك ببدنك لتكون لمن خلفك آية. আল্লাহ তবারক ওয়া তাআলা কোরআনে পাকত বয়ান ফরমার, ও পৃথিবীর জমিনর মায়াফুয়াইন অল, মরতফুয়াইন অল, এ হতাগান জানি রাখো। দুনিয়ার মাঝে যত বড় তুঁই ক্ষমতাশালী অইবা অ, দুনিয়ার মাঝে যত বড় তোঁয়াত্তুন অস্ত্রর পাওয়ার থাকিবো তক, দুনিয়ার মাঝে যত বড় তোঁয়াত্তুন টিঁয়া পয়সার পাওয়ার থাকিবো তক, দলর পাওয়ার থাকিবো তক, আল্লাহ তবারক ওয়া তাআলা কোরআনত এলান গরেদ্দে ফেরাউনর মতো হনোদিন ন থাকিবো। যে ফেরাউনে দুনিয়ার মাঝে তার যুগর মাঝে যেই জমানা গুজইজ্জে ইয়ানর মাঝে এমন ভাবে দুনিয়ার মাঝে মানুষ অলরে নির্যাতন যাই জুলুম গইজ্জিল। বাড়ির মাঝে হইতো চাইলে মরতফুয়াইন অইতো গিলে ছোড়ো ছোড়ো মাসুম বাইচ্চা অলরে কতল গরি ফেলাইতো। মাইয়াফুয়াইন যদি দুনিয়ার মাঝে জীবিত অইতো গিলে তারারে দুনিয়ার মাঝে জিন্দা রাখিতো কিয়ল্লা? মরতফুয়াইন অইতো গিলে কতল গরি ফেলাইতো দে। ফেরাউনরে তার উজির নাজির অলে এক্কান কি বয়ান গইজ্জে, খওয়াফ বয়ান গইজ্জে। ও ফেরাউন, এন উগ্গুয়া মানুষ তোঁয়ার কওমর ভিতরে বাইর অইবো, যিবায়ে তোঁয়ার ক্ষমতা, তোঁয়ার সম্পদ, তোঁয়ার দৌলত, তোঁয়ার দেশ সমস্ত হারি লইয়রে তোঁয়ারে দেশ ইয়ানত্তুন বাইর গরি দিবো। এন্ডিল্লা এক্কান যেত্তর মাঝে ফেরাউনরে খওয়াফ বয়ান গইজ্জে, ফেরাউনে মানুষ হন্না তো হই ন ফারে, ইয়ানল্লা বলিয়রে, আজি অইতে দুনিয়ার মাঝে যেদুন নাকি মায়াফুয়াইনদত্তুন ফুয়াইন অইবো, যেন্ডিল্লা ইনজুইয়া আজিয়া ফইত্তো এক্কান বলকে বলকে হামল অলা মায়াফুয়া হজন, শুরু হামল হজন, 4 মাইস্যা হজন, 8 মাইস্যা হজন, 6 মাইস্যা হজন, যেন্ডিল্লা বাফে লেইস গরি গরিয়রে ফইত্তো উগ্গুয়া ইনজুইয়ে হজন মানুষ হামল অলা মায়াফুয়াইন গনে। এই ফেরাউনর যুগর মাঝে ইয়ো অদে ফেরাউনে মানুষ অল বাইর গরি দিয়ে গুরা এলাকার মাঝে, হন হন ঘরর মাঝে মায়াফুয়াইনদত্তুন হামল আছে লেইস গরো। যদি হামল আছে লেইস গরনর ফরে যদি দিনে বানে হামল অইতো গিলে, যে ঘরর মাঝে দিনে বানে হামল, এ ঘরর মাঝে মুস্তকিল উগ্গুয়া পুলিশ গার্ড দিতো, হনো বাইচ্চা অন্নে নঅর চাইবল্লা। যদি অদ্দ অইতো গিলে মায়াফুয়া অন্নে মরতফুয়া অর, মরতফুয়া অইলে এহন এহন জিন্দা অইবার সাথে সাথে জগরাই দিতো, মায়াফুয়া অদ্দ অইতো গিলে দুনিয়ার মাঝে জীবিত রাখিতো। তইলে ইয়ান লই আঁরার লই কি ইতিহাস, কি তাল্লুক আছে? ইয়ান লইয়রে আঁরার রোহিঙ্গা মুসলমানর ঘটনা লইয়রে কি তাল্লুক আছে অনে গম গরি জানি সন। ও রোহিঙ্গা মুসলমান এলাকার বাপ ভাইয়াইন অল, অনরে এক্কান হতা বুঝার লই, অনে আরকানর জমিনর মাঝে যে সময় হাইট্টন গুজাইজ্জন, এই সময় ইবার মাঝে অনে যেভাবে দুনিয়ার মাঝে বর্মার মাঝে জীবন গইজ্জিলা, এই জীবন ইবা তোঁয়াত্তুন ফুরনর ফরে যেত্তর মাঝে আরকানর জমিনর ছারি দর, এই অক্তর মাঝে তোঁয়ারে বর্মার জালেম সরকারে আঁরা রোহিঙ্গা মুসলমানরে জিয়াতা জিয়াতা জগরাই দিয়ে কি ন দে? দিয়ে নে? ন দে? মাতা ফরিবো। আঁরার বাপ ভাই অলরে জিয়াতা জিয়াতা জগরাইয়ে নে? জগরাইয়ে। আঁরার মা বইনাইন্দরে আঁরার সামনে সুদ্দর বাফর মুন্তু ঝিয়রে, এন্ডিল্লা সুদ্দর জামাইর মুন্তু নিজর স্ত্রী বিবিরে, এন্ডিল্লা কি রেপ জুলুম গইজ্জে নে? মাতা ফরিবো, গইজ্জে। তইলে রোহিঙ্গা মুসলমানরে যেভাবে নির্যাতন গইজ্জে, তেমন ভাবে ফেরাউনর যুগর মাঝেও ফেরাউনে নিজর জাতি কওম যিন আছিল ইনরে এন্ডিল্লা নির্যাতন গইজ্জে। হে অবস্থার মাঝে আল্লাহ তবারক ওয়া তাআলা মুসলমান যিন মুসা আলা নবিয়িনা আলাইহিস সালাতু ওয়াস সালামর উঅরে ঈমান আইন্নিল, তারারে শান্তি দেদ্দে, ঘোষণা দেদ্দে, ও বনি ইসরাইল, যিন নাকি মুসার উঅরে ঈমান আইন্নো, আল্লাহ তবারক ওয়া তাআলা কোরআনত বয়ান গরেদ্দে, ওয়া ইয নাজ্জাইনাকুম, ও বনি ইসরাইল অল, তোঁয়ারারে জিন্দা জিন্দা তোঁয়ারার মাসুম অলরে কতল গরেদ্দে, তোঁয়ারার মায়াফুয়াইন্দরে নিজর বাফর মুন্তুন, নিজর ঝিয়র মুন্তুন, নিজর জামাইর মুন্তুন, তত্তজা দলে দলে গ্রুপ বাঁধি বাঁধি রেপ জুলুম গরেদ্দে, এই সময় ইয়ানর মাঝে আঁই তোঁয়ারে নাজাত ন দি নে? তোঁয়ারে আঁই বাঁচাই লই দে ননি, তোঁয়ারে আঁই বাঁচাই লই দে ননি? ও আরকানর রোহিঙ্গা যুবক ভাইয়াইন অল, মুসলমান সমাজর মুসলমান অল, অনরেও হেন্ডিল্লা আরকানর জমিনর মাঝে লাল লাল কাফের অলে, বর্মার মগবাগি অলে, বর্মার মিলিটারি মগবাগি দুনুডাই মিলিয়রে এমন ভাবে নির্যাতন গইজ্যে, জুলুম গইজ্যে, যেভাবে ফেরাউনরে গইজ্যে, এন্ডিল্লা এক্কান সমর মাঝে আঁই তোঁয়ারে বাংলাদেশর জমিনর মাঝে ফার গরাইয়রে তোঁয়ারে নেজাত দিয়ি দে ননি? দিয়ে নে নেজাত আঁরারে? দিয়ে। তইলে যেভাবে আরকানর মাঝে বনি ইসরাইলে কতল গইজ্যিল, এভাবে আরকানর মাঝে কতল গইজ্যে। এমন কি কিছু কিছু এলাকা আছে, গুরা বস্তিটিয়া, ফারাটিয়া, গুরা গাতত গলাই, গুমসিত গলাইয়রে জিয়াতা তত্তজা আগুন দিয়রে ফুরাই দি ফেলাইয়ে দে ননি? আল্লাহ হদ্দে, ও রোহিঙ্গা সমাজর রোহিঙ্গা জোয়ান অল, এন্ডিল্লা এক্কান সময় তোঁয়ারাত্তুন গিয়ই দে, সময়য়ানরে আঁই ফার গরাইয়রে আরকানর জমিনত্তুন বাংলাদেশর জমিনর উজু তোঁয়ারারে আনিয়রে, আঁই তোঁয়ারারে শান্তি দিয়ি দে ননি, তোঁয়ারারে নেজাত দিয়ি দে ননি? হনো কি আইবার সময় বিড়া আইন্নিলা নে? আইন্নো নে বিড়া? ন আনো। মাতা ফরিবো। অনরা বর্মাত্তুন আইবার সমত হনো কি বিড়া আইন্নিলা? ন আনো। অনে বর্মাত্তুন আইবার সময় এক্কান তারফাল আইল্লিলা নে? ন আনো। বুরহা ফইজ্জন্ত ন আছিল, গাইরর হর ফইজ্জন্ত কেচ্ছুত্তু ন আছিল। বম্বি ফিঁদি, লঙ্গি ফিঁদি আইস্যে দে এন্ডিল্লা হাজার হাজার মানুষ অল আছে, ন আনো। অনে বর্মাত্তুন আইবার সময় ফাইকর ব্যবস্থা, ফানির ব্যবস্থা গরি আইস্যিলা নে? ঘরর ব্যবস্থা গরি আইস্যিলা নে? ন আইয়ো। আল্লাহ তবারক ওয়া তাআলা কোরআনে পাকর মাঝে বয়ান দিদ্দে লম্বা ইতিহাস। বনি ইসরাইলরে আঁই আল্লাহ তবারক ওয়া তাআলা পৃথিবীর জমিনর মাঝে উম্মতে মুহাম্মদিয়া বাদে রসুলরে দুনিয়াত ন ফাটাই দে সবসে দুনিয়ার মাঝে সারা, দুনিয়ার মাঝে সবসে আল্লাহর নজদিক পছন্দিদা কওম আছিল দে বনি ইসরাইল, মুসার কওম। আল্লাহ হদ্দে, তোঁয়ারারে আঁই এন এক্কান সমর মাঝে, যে সমর মাঝে তোঁয়ারা ময়দানে তিহর মাঝে কিচ্ছু হাইবল্লা ন ফর, কিচ্ছু ফিবল্লা ন ফর, 40 বছর মুলা উগ্গুয়া গাছর ছাবা ন ফর, রেত বালুর মাঝে, আসমানর বেল তোঁয়ারার মাথার উঅরে, এ অক্তর মাঝে তোঁয়ারাত্তুন ঘরবাড়ি ন আছিল। আল্লাহ হদ্দে, তোঁয়ারে আঁই মাথারত্তুন আঁই কুদরতির কি দিয়রে, মিউলা দিয়রে, وظللنا عليكم الغمام وأنزلنا عليكم المن والسلوى। এন অক্তর মাঝে আঁই তোঁয়ারে মিউলা আনিয়রে ছাওয়া দি, তোঁয়ারে ঘরর মতো কি দি, শান্তি দি। তইলে আরকানর জমিনত্তুন আইয়নর ফরে আঁরা জমিনর উঅরে আসমানর নিচে মাথার উঅরে কিচ্ছু ন আছিল, একমাত্র আছিল দে বেইল্লান উদ্দা চান্নান, রাতি অইলে সূর্য, দিনত অইলে বেইল। এন এক্কান সমর মাঝে আল্লাহ তবারক ওয়া তাআলা দুনিয়ার মুসলমান কান্ট্রি, অমুসলিম কান্ট্রি, বিয়াগ্গুনর দিলর মাঝে এন এক্কান, কলবর মাঝে এক্কান মুহাব্বত দয়া ফয়দা গরি দিয়ে। ও দুনিয়ার ইউএন সিকিউরিটি, দুনিয়ার যেদুন নাকি কি গরদ্দা আছো, কওমর হেদমত গরদ্দা আছো, কেনে চাই থাকিলা আরকানর জমিনত্তুন এন এন হদুন নির্যাতিত মুসলমান, নির্যাতিত মুসলমান, যিনে ঘরবাড়ি ফুরাই দি ফেলাইয়ে, যিনর হাজার হাজার মাদারেস মাসাজিদ শহীদ গরি ফেলাইয়ে, যিনর হাজার হাজার মা বইনাইন অলরে রেপ জুলুম গরি ফেলাইয়ে, এন্ডিল্লা জাগার মাঝে যাইয়রে ফইত্তো একজনর ফিছে ফিছে আল্লাহ তবারক ওয়া তাআলায়ে লেট্রিন অইতে লইয়রে, ঘর অইতে লইয়রে, ফাইপ অইতে লইয়রে, এমনকি যে জাগার মাঝে ফানি ন ফায়, এন্ডিল্লা ফানির বড় বড় ট্যাঙ্কি লইয়রে ব্যবস্থা গরি দিয়ে কি ন দে? দিয়ে। তইলে আল্লাহ তবারক ওয়া তাআলা ইয়ার ফরে যাইয়রে আজিয়া তকরিবান 9 বছর রানিং চলের। এই 9 বছর ফইজ্জন্ত আঁরারে আল্লাহ তবারক ওয়া তাআলায়ে ঘরর মাঝে ঠাল মারি ইজ্জে ফান গরি ফইত্তো এক মাসে মাঝে রিলিফ হাবার কি না হাবার? আল্লাহ হদ্দে বনি ইসরাইল, ও বনি ইসরাইল, যে অক্তর মাঝে তোঁয়ারা এক্কান শোয়ানা, এক্কান হাইম চাবাইবল্লা ন ফস, এগ্গুয়া দানা চাবাইবল্লা ন ফস, এন অক্তর মাঝে তোঁয়ারারে আঁই 40 বছর আসমানত্তুন তত্তজা মন সলোয়া হাবাইয়ি দে ননি? ইয়াও আল্লাহ তবারক ওয়া তাআলায়ে রোহিঙ্গার ইতিহাসর মাঝে ইয়ান অদে বনে। ও রোহিঙ্গা সমাজর যুবক অল, আজিয়া তুঁই ধর্ম বুলিয়রে, কোরআন বুলিয়রে, ইসলাম বুলিয়রে, আল্লাহরে বুলি বই থাইক্কো দে, আজিয়া তোঁয়ারে 9 বছর মুলা মন সলোয়া আসমানত্তুন যেন্ডিল্লা বনি ইসরাইলরে দিল, এমন ভাবে তোঁয়ারে অদে মন সলোয়া হাবার দে ননি? তইলে এন্ডিল্লা মন সলোয়া হাবার দে ইন হাইয়রে কি আঁরাত্তুন আল্লাহর শুকরিয়া গরা ফরিবো, নাকি আল্লাহর নাশুকরি গরা ফরিবো? আল্লাহর শুকরিয়া গরন না নাশুকরিয়া গরন, অনরা যার যার বদতে ভাবি চঅ। আজিয়া আঁরা এন্ডিল্লা জুলুমত কা আছি? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হযরত সাওবান রাদিয়াল্লাহু আনহু বর্ণনা গরের, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, হদে দুনিয়ার যেদুন নাকি মুসলমান ন দে কওম অল আছে, ইয়ানি ইহুদি অল, নসারা অল, হিন্দু, বুদ্ধিস্ট অল, দুনিয়ার যেদুন মুশরিকিন অল আছে, ইন বিয়াগ্গুনে ভাবিবো দে, চিন্তা গরিবো দে, একজনে আরেকজনরে দাওয়াত দিবো দে, দুনিয়াত্তু কেন গরি মুসলমানরে তবা গরি ফারিয়ুম, দুনিয়ার জমিনত্তুন কেনে মুসলমানরে হতম গরি ফারিয়ুম, দুনিয়ার জমিন ইয়ানর মাঝে কেনে মুসলমান ছাড়া বানাই ফারিয়ুম, ইয়ানর বলে একজনে আরেকজনরে, এক দেশে আরেক দেশরে দাওয়াত দিবো। ইয়ানি তামাম দুনিয়ার যেদুন ইহুদ নাসারা মুসলমান ন দে আছে, ইনে মুসলমানরে দুনিয়াত্তুন কিভাবে হতম গরা যা, কিভাবে দুনিয়াত্তুন মুসলমানরে ধ্বংস গরা যা, ইয়ানর একমাত্র ফিকির তামাম দুনিয়ার যেদুন অমুসলিম আছে, ইনে বলে এন প্ল্যাটফর্মর মাঝে আঁই চেষ্টা গরিবো, যেন্ডিল্লা আঁরা মেজ কুরসি বিছাই, হানা তানা রেডি গরিয়রে, যেন্ডিল্লা মানুষ অলরে আইয়ো হানা হন গাই, হানার দাওয়াত দি, তেমন ভাবে দুনিয়ার যেদুন নাকি জালেম অল আছে, ইহুদ নাসারা অল আছে, ইনে বলে হেন্ডিল্লা গরি দাওয়াত দিবো। এত্তুনর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক সাহাবী ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ومن قلة نحن يومئذ؟ ইয়া রাসূলুল্লাহ, আঁরারে কেন গরিয়রে ইতারা দুনিয়াত্তু তবা ধ্বংস গরিবাল্লা এত্তেফাক অইয়রে, এক প্ল্যাটফর্মত আইয়রে দাওয়াত দের। কি আঁরা মানুষ হম অইয়ুম দে, সৈন্য হম অইয়ুম দে? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, না, না, তোঁয়ারা হম অইবি দে ন। قال رسول الله صلى الله عليه وسلم، بل أنتم يومئذ كثير. বলকে তোঁয়ারা এই যুগ ইয়ানর মাঝে দলে দলে মুসলমান অইবা। ঠাল ঠাল মুসলমান থাকিবা। মুসলমানর কমি অইবো দে ন, মুসলমান বেশ থাকিবো। ولكنكم غثاء كغثاء السيل. কিন্তু তোঁয়ারা মুসলমানর হনো হাইসিয়ত ন থাকিবো, হনো টেম্পো ন থাকিবো, হনো দাম ন থাকিবো। এন্ডিল্লা অইবা দে, যেন্ডিল্লা দরিয়ারত্তুন ঢল যাইবার সম্মাদে, ঢলর হাছা হাছা, হদুন ফেনা যা, ছাতা যা, ঢলর ছাতার যেন্ডিল্লা নাকি ঢলে ছাতা অক্কলরে ভাসাই ভাসাই লই যারগই, হনো এক্কান ছাতাত্তুন এন্ডিল্লা পাওয়ার নাই দে উজান আইবল্লা, ঢলে যেইক্কা ঠেলি লই যার ইক্কা যা ফরিবো, ফেনা যিন আছে ইনত্তুন উজান যাই ন ফারিবো। ইয়া তামাম দুনিয়ার যেদুন নাকি অমুসলিম অল আছে, ইন বেগ্গুনে মুসলমানরে এন্ডিল্লা ঢলর মতো মুসলমানরে নিজর ঠেঙর তল্লা বানাই রাখিবো। তোঁয়ারা দরিয়ার ফেনার মতো, ছাতার মতো অইবা, তোঁয়ারার হনো টেম্পো ন থাকিবো। আজিয়া দুনিয়ার মাঝে 53ওয়ান, 57ওয়ান মুসলমান কান্ট্রি আছে, এক্কান মুসলমান আরেক্কান মুসলমান লইয়রে এত্তিফাক নাই। তামাম দুনিয়ার মুসলমান যেদুন নাকি কান্ট্রি আছে, মুসলমান কান্ট্রির নাম দিয়ে, কিন্তু মুসলমান কান্ট্রি এত্তেফাক নাই। যে এত্তেফাক ন থাকনর কারণে আজিয়া ইহুদ নাসারা অলে মুসলমানরে দুনিয়াত্তুন ফানা গরিবাল্লা, দুনিয়াত্তুন হতম গরিবাল্লা বুলিয়রে এন্ডিল্লা ভাবে সাইল অল, এন্ডিল্লা ভাবে প্ল্যান অল গরিবো, যেন্ডিল্লা দরিয়ার ফানিয়ে ফেনারে ভাসাই লই যা, লই যাইবো গই এম্মাইঙ্গা, এডে মুমিক্কা আইবার হনো সুযোগ ন থাইবো। আজিয়া চঅ না, দুনিয়ার মাঝে সবচেয়ে বেশি টিঁয়া ডঁর হন দেশর হঅর নাই? কুয়েতর 1 টিঁয়া লইয়রে তকরিবান US dollar কি ফাইবো? তকরিবান 4 টিঁয়া ফাফন লাগেন। বাংলা US dollar লইয়রে বাংলা টিঁয়া লই যদি তুঁই মাপ দঅ দে দেখিলে 121 টিঁয়া 22 টিঁয়া। 1 টিঁয়ার মাঝে 121 টিঁয়া 22 টিঁয়া। কিন্তু কুয়েতর 1 টিঁয়া লইয়রে বাংলা 400 টিঁয়া। তইলে আমেরিকার টিঁয়াত্তুন আরো three double, four double ডঁর কুয়েতর টিঁয়া। সবচেয়ে বড় তুয়াঙ্গর ধনী দেশ অইলদে ইউরোপত্তুন আরো হন দেশ, যিন নাকি মুসলমান কান্ট্রি আরব মামালেক আছে ইন। উম্মানর টিঁয়া তকরিবান 300 টিঁয়া, 1 টিঁয়ার মাঝে বাংলা টিঁয়ার মাঝে, 1 টিঁয়া বাংলা টিঁয়া, 1 টিঁয়া উম্মানর টিঁয়া বাংলা টিঁয়া 300 টিঁয়া। তইলে দুনিয়ার বড় বড় আরব দৌলা অক্কল, যিনত্তুন, যিন ছাড়া অইন্য ইউরোপ কান্ট্রি চলি ন ফারে, ইতারা হনোদিন মুসলমান এক্কান দেশরে যদি নির্যাতন যাই জুলুম গরদ্দে গেলে হানা দে দে। হনোদিন অস্ত্র দিয়রে রোহিঙ্গারে মদত গইজ্জে, হনোদিন ফলস্তিনরে অস্ত্র দি মদত গইজ্জে? ন গরে। বানা কি দিবো দে, তুরামুরা হানা দিবো দে। তইলে ইয়ান বুঝাইতে চাদ্দে দুনিয়ার মাঝে যেদুন মুসলমান অল আছে, না এত্তেফাক অনর কারণে হদে ঢলর মতো, ঢলর ছাতার মতো অই যাইবো গই, হনো হাইসিয়ত ন থাকিবো। ولينزعن الله من صدور عدوكم المهابة منكم وليقذفن الله في قلوبكم الوهن. এতন মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান গরেদ্দে, মুসলমানর কলবর ভিতরে এক্কান কি থাকে? ইসলামর এক্কান রুব থাকে, হাইবত থাকে। যেন্নিল্লা হযরত উমর রাদিয়াল্লাহু আনহুর রুব যদি ঘরত্তুন বাইর অই দে গেলে, রোডত দেইলে দে গেলে, যদি দূরত্তুন যদি হনো উগ্গা কাফেরে যদি উমর দিয়ানত ফাই দে গেলে, এই মুমিক্কা কাফের ইবাত্তুন আইবার হনো সুযোগ ন থাকে। যিয়ত আইস্যে, যিয়ত দেইক্যে ইয়ানত্তুন আস্তে গরি লুয়াই যাইবো গই। উমররে এন ডরা ডরাইতো। এই মুসলমান সমাজর মুসলমান যুবক অল, মুসলমানর ভিতরে এক্কান ইমানর পাওয়ার, ইমানর জজবা, ইমানর রুব, ইয়ান মুসলমানর কলবত্তুন নিয়ালাই ফেলাইবো। মুসলমানে কাফের দেখিলে মুসলমানত্তুন ডর লাগিবো। আজিয়া সাধারণ এডে অস্ত্র লই আইয়েদ্দে নয়, এডে যেদুন নাকি অমুসলিম অল, এনজিওত বিভিন্ন চাকরির মাঝে হাজ গরে, ইনর বুনত্তুন আত বুকুত্তি দা ফরদা হাত্তু মুসলমানত্তুন। আল্লাহ কুরআনর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যিনরে মুসলমানর দুশমন বুলি হইয়ে, এই দুশমনর মুনত্তুন হদে তোঁয়াত্তু আত বুকত দি থাকা ফরিবো। তোঁয়ার যিয়ান নাকি হাইবত ডর আছিল, ইয়ান তোঁয়াত্তুন নিয়লাইয়েরে কাফেরর দিলর মাঝে ডর গলাই দিবো। মুসলমানত্তুন কাফেররে দেখিলে ডর লাগিবো। হেন্দিল্লা এক্কান হদে মানুষ অলর ভিতরে হালত ফইদা অইবো। ইয়ার ফরে যাই মুসলমানর কলবর মাঝে হদে ওয়াহান ঢালি দিবো। এক সাহাবী ফুছাল্লার, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওয়াহান হারে হয়? রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দেদ্দে, হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত। হদে ওয়াহান হদে হারে কি হইবে না, দুইয়ান জিনিস। এক নম্বরর মাঝে এই যুগর মুসলমান, যে যুগর মাঝে মুসলমান অলর হনো টেম্প ন থাকিবো, হনো হাইসিয়ত ন থাকিবো, মুসলমান অলরে কাফের অলে যেই জুলুম নির্যাতন গরিবো, এই সময় ইয়ানর মাঝে মুসলমানত্তুন আল্লাহর মহব্বত, রসুলর মহব্বত, দ্বীনর মহব্বত ন থাকিবো, একমাত্র হুব্বুদ দুনিয়া, দুনিয়ার মহব্বত থাকিবো। দুনিয়ার দৌলত, দুনিয়ার সম্পদর মানুষ অলে ফিছারি গরিয়রে আল্লাহ রসুল ভুলি ফেলাইবো। তইলে অনত্তুন মনত রাখা ফরিবো, দুনিয়ার মাঝে সবচে বড় তোয়াঙ্গর, সবচে বড় বিশাল তোয়াঙ্গর, বড় বড় কাফের অল আছিল, ফেরাউন আছিল, নমরুদ আছিল, কাইসার কিসরা আছিল, আরো বড় বড় মুসা আলা নবীনা আলাইহিস সালাতু ওয়াস সালামর যুগর উগ্গা অনে যে অনে ফুইন্য দে তাইবো, যিবারে দুনিয়ার মাঝে জকাত আদা ন গরে দে, ইয়ানর ফাফর জরিয়া, জকাতল্লা বুলিয়রে, কারুনরে দুনিয়ার মাঝে দছাই ফেলাইয়ে জমিনর মাঝে। বড় বড় সম্পদ আছিল, এন সম্পদ আছিল দে কারুনত্তুন, কারুনর বানা দোয়ানর চাবি, মাল ন, দোয়ানর লাইন ন, মাত্র বানা দোয়ান খুলে দে দোয়ানর চাবি, সাত্ত বড় বড় উঁড়ত্তুন বলে ফুঁজা লোয়া ফইত্তো, সাত্ত বড় বড় মাইনষত্তুন বার গরি লোয়া ফরিতো, বুঝো না? এদুন দোয়ানর চাবি আছিল, সম্পদওয়ালা আছিল। আল্লাহ হদ্দে তারা বিয়াগ্গুনত্তুন দুনিয়াত্তু যাগো ফইজ্জে। তইলে হুব্বুদ দুনিয়া এক নম্বর মাঝে দুনিয়ার মহব্বত আঁরাত্তু থাইবো। দুনিয়াই দুনিয়াই হই ফরি থাকিয়ুম, তইলে আরকানর চিন্তা গরন না। আরকানর যদি চিন্তা গরিতান, অনে আজিয়া যে টিঁয়া ফুইসাগিন দুনিয়ার মাঝে ধ্বংস গরি ফেলর, ইন ধ্বংস ন গরিতান। ওই মুসলমান সমাজর যুবক অল, আল্লাহ তাবারক ওয়া তাআলা কুরআনে পাকর মাঝে তোঁয়ারে এলান গইজ্জে দে ননি। তুঁই এন বুঝন না হনো দুনিয়ার মাঝে বানা এবাদত লই জন্নত ফা বুলি মনে গরন নে? নমাজ এবাদত ঠিক আছে, রোজা এবাদত ঠিক আছে, জকাত এবাদত ঠিক আছে, হজ এবাদত ঠিক আছে। রোজা জকাত যেমন এবাদত তেমন টাইমর উঅরে মুসলমান যুবক, মুসলমানর জোয়ান মাইয়াফুয়াইন মরতফুয়াইন্দল্লা, মুসলমান সমাজল্লা বুলিয়রে ইসলাম শরীয়তর মাঝে জিহাদ ফি সাবিলিল্লাহ এক্কান মুস্তাকিল এবাদত। যেন্দিল্লা নমাজ ফরজ মুসলমানল্লা টাইমর উঅরে জিহাদ ফরজ, যেন্দিল্লা রোজা ফরজ মুসলমানল্লা টাইমর উঅরে জিহাদ ফরজ। ও মুসলমান যুবক অল, আজিয়া আরকানর জমিনর মাঝে তোঁয়ার মুনতুন তোঁয়ার হাজার হাজার মুসলমান মা বইনাইন্দরে নির্যাতন গইজ্জে দে, অনে ইতিহাস ইন ভুলিয়রে ক্যাম্পর জমিনর মাঝে আইয়রে কেনে তুঁই আল্লাহ রসুল নাই ফান গরি মনে হঅ দেন্লা জীবন গরর? তইলে বুঝা ফরদ্দে তোঁয়াত্তুন নিজর কওমিয়ত, নিজর জাতর দাসি কি হঅ, রোহিঙ্গা যিয়ান নাকি নাম আছে, ইয়ানর হনো মহব্বত নাই। আল্লাহ কুরআনে পাকর মাঝে বয়ান দিয়ে দে ননি। وما لكم لا تقاتلون في سبيل الله والمستضعفين من الرجال والنساء والولدان الذين يقولون ربنا أخرجنا من هذه القرية الظالم أهلها واجعل لنا من لدنك وليا واجعل لنا من لدنك نصيرا. এই ইসলাম ইয়ানল্লা বুলিয়রে, ইমান ইয়ানল্লা বুলিয়রে, হাজার হাজার মুসলমানর মরতফুয়াইন্দর হতা বাদ দঅ, মাইয়াফুয়াইন্দে ফইজ্জন্ত হাজার হাজার জান দিয়ে আছে। মুসলমান ইসলাম ইয়ানল্লা বুলিয়েরে সর্বপ্রথম আসমানর নিচে জমিনর উঅরে দ্বীন ইসলামল্লা শহীদ অইয়ে দে ইবার নাম কি জানন নে অনরা? ইবার নাম উগ্গুয়া 60 বছইজ্জা উগ্গুয়া মাইয়াফোয়া, যিবার নাম সুমাইয়া রাদিয়াল্লাহু আনহা। সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা, তারা স্বামী স্ত্রী দুনোজন, আর উগ্গুয়া ফোয়া আছিল ছোঁড়ো, আম্মার ইবনে ইয়াসর। সুমাইয়ার জামাই অইলদে ইয়াসর, ইয়াসরর বাফ আম্মার। এই তারা দুনোজন বনু মখজুমর গোলাম আছিল, বান্দি আছিল। এই যেত্তর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে কোরআন অবতীর্ণ অর, কোরআন নাজেল অর, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নবুয়তর যেত্তর মাঝে এলান গইজ্জে, এই সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা, ইয়াসর রাদিয়াল্লাহু আনহু, এন্দিল্লা আম্মার রাদিয়াল্লাহু আন, তারা মা ফোয়া তিনিজন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আতর মাঝে কি কবুল গইজ্জে? ঈমান কবুল গইজ্জে। ঈমান কবুল গরনর ফরে যেত্তর মাঝে মুশরিকিনে মক্কা আবু জেহেল তারা জানি ফাইজ্জে, এতুনর মাঝে আবু জেহেল তারা আম্মার ইবনে ইয়াসর রাদিয়াল্লাহু তাআলা আন, তাঁইর মারে সুমাইয়া রাদিয়াল্লাহু আনহারে তারা বিয়াগ্গুনরে বন্ধ গরিয়রে দিনে দিনভর এন্দিল্লা শিয়ঁক লই লইয়রে মাইরধর গরিতো। এন টাটকাডা রইদর মাঝে মক্কার ফাত্তরিলা জাগার মাঝে লই যাইয়রে, লোয়ার গরম গরম জেররা ফিঁদাইয়রে, মেডির মাঝে রইদর মাঝে নেড়াইয়রে, গারত্তু ফাত্তর দি দিয়রে নির্যাতন জুলুম গরিতো। এমনকি গার গোস্ত হিজিয়রে গাত্তুন চর্বি বাইর অইতো। এন্দিল্লা নির্যাতন গরদ্দে অত্তর মাঝেও আহাদ আহাদ বুলি হইয়রে জুবানত্তু ডাক দিতো। আম্মার ইবনে ইয়াসর রাদিয়াল্লাহু আনহুর মা সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে আরেকদিন আবু জেহেল মালউনে সুমাইয়া রাদিয়াল্লাহু আনহা তাঁইরে হদ্দে, "ও সুমাইয়া, তোঁয়ারে আঁই আখেরি বার হইর, তুঁই মুহাম্মদর কলিমা ইবা ফিরাই দিলে দঅ, যদি ফিরাই ন দঅ দে অইতো গেলে তোঁয়ারে আঁই আরো বিভিন্ন ধরনর নির্যাতন যাই জুলুম গরিয়ুম।" এন যেত্তর মাঝে হইয়ে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, ও আবু জেহেল, তুই যেত ডইল্লা ডিজাইন লইয়রে, যেত ডইল্লা তরিকা লইয়রে, আঁই সুমাইয়ারে তুই নির্যাতন গরিবা গর, আঁই ঈমান ফেরত দিতাম ন, আঁই ঈমান ব্যাক দিতাম ন। আঁই সুমাইয়া ফইজ্জি দে ঈমান, ফইজ্জি দে কালিমা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলিমা ইবা আঁই হনো হালতর মাঝে ফিরাই দিতাম ন, আঁরে যেমন গরিবি গর। এন যেত্তর মাঝে হইয়ে আবু জেহেল মালউনে হাতর মাঝে কি আছিল? এক্কান কি তীর আছিল, যে তীরগুয়া মাইজ্জে দে গাত্তুন নাগির তরত্তুন মারিয়রে হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহার, এমনকি বাজ বাজ রেওয়ায়েতর মাঝে লজ্জাস্থান শরম জাগার মাঝে ফরিয়রে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা সেল হাইবার সাথে সাথে দুনিয়াত্তুন শহীদ অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মুসলমান সমাজর যুবক অকল, আজিয়া হেন্দিল্লা দ্বীন ইয়ানল্লা বুলিয়রে, ঈমান ইয়ানল্লা বুলিয়রে, সর্বপ্রথম দুনিয়ার মাঝে ফরান দিয়ে দে ইবার নাম সুমাইয়া। আজিয়া হেন্দিল্লা আরকানর মাঝে একজন ন, হাজার হাজার মুসলমান অলরে দরিয়ার মাছর আদার বানাইয়ে, হাজার হাজার মুসলমান অলরে যাই জুলুম গরিয়রে জিন্দা জিন্দা কতল গরি ফেলাইয়ে। আজিয়া হন রোহিঙ্গা মুসলমান না নিজর জান দিবল্লা তৈয়ার অইলা? হনো কিয়ত্তুন আরকানর মনত ফইজ্জন্ত নাই ফান জীবন গরাননি। হেতল্লা আরকানত যাইবল্লা অনরা ফত্যেক জনত্তু শৌক আছে দে নিজে, ফত্যেক জনত্তু দিলত রাখা ফরিবো, তইলে তোঁয়ারে বুঝিয়ুম দে, তুঁই উগ্গুয়া রোহিঙ্গা, আর নইলে রোহিঙ্গা ন। এমনকি দিন ইয়ান এনে আইস্যে দে ন, ও মুসলমান সমাজর মুসলমান, আরকানত যাইয়রে তোঁয়ারে কেত কলাল্লা লড়াই গইত্তো হইদ্দে ন। আরকানর জমিন ইয়ান অইলদে মুসলমানর নাগি হাডা জমিন, ইমানর ঝান্ডা, ইমানর বউটা আরকানর জমিনর মাঝে উড়াই ফারা ফরিবো। যেন্নিল্লা মক্কার জমিনর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কাফের অলে নির্যাতন যাই জুলুম গরিয়রে মদিনা হিজরত গরিবল্লা মজবুর গইজ্জিল। আজি আরকানর মাঝে আরকানর মুসলমানরে কাফের অলে, এন্দিল্লা বুকডিস অলে নির্যাতন যাই জুলুম গরিয়রে যেত্তর মাঝে বাংলাদেশর মাঝে বাইর গরি দিয়ে, তেমন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনাত থাকিয়রে জিহাদর প্রস্তুতি লইয়রে, তৈয়ারি লইয়রে, মক্কার মাঝে জিহাদ গইজ্যে, যে জিহাদর মাধ্যমে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাতর মাঝে মক্কা বিজয় গরি, মক্কারে ফতা গরিয়রে, এমনকি মুলকে হেজাজ, দুনিয়ার আগাগুড়া কাফের দুনিয়াত্তুন ছাড়াইয়রে একমাত্র মুসলমান হি মুসলমান দুনিয়ার মাঝে বানাইয়ে, ইয়াও আঁরা অনরাত্তুন বাংলাদেশর জমিনর মাঝে ডাইল হাই হাইয়রে, এন্ডিল্লা কি হঅ তেল হাই হাইয়রে, 13 কেজি চইল লইয়রে, আঁরা হাই হাইয়রে বই থাকিলে ন অইবো। আঁরা ফত্যেকত্তুন আরকানত যাইয়রে, জিহাদ গরিয়রে নিজর দেশ লইবল্লা তৈয়ার অওয়া ফরিবো। আরকানর জমিনত্তু ডাক মারের, হনে ডাক মারের দে? আল্লাহ কুরআনত বয়ান গরের দে নি, وما لكم لا تقاتلون في سبيل الله। ও দুনিয়ার মুসলমান অল, তোঁয়ারাত্তু কি অইয়ে? তোঁয়ারা আল্লাহর রাস্তার মাঝে যুদ্ধ কা ন গরর, জিহাদ কা ন গরর? وما لكم لا تقاتلون في سبيل الله والمستضعفين من الرجال والنساء والولدان الذين يقولون ربنا أخرجنا من هذه القرية الظالم أهلها। আল্লাহ ডাক মারের দে, কুরআনর মাঝে আল্লাহ বয়ান দের দে, হদে মজবুর মজবুর মানুষ অল, কমজোর কমজোর মানুষ অল, বুড়া বুড়া মানুষ অল, বিয়ারাইম্মা মানুষ অল, অসহায় মানুষ অল, ছোড় ছোড় মাসুম অল, মাইয়াফুয়াইন অল, ডাক মারের দে আরকানর জমিনত্তুন, ربنا أخرجنا। ও আল্লাহ, আঁরারে বাইর গরি লঅ চানা, হন্তুন বাইর গরি লইতো হদ্দে আল্লায়ে ডাক মারের দে, ربنا أخرجنا من هذه القرية الظالم أهلها। ও আল্লাহ, আঁরারে এন এক্কান জমিনত্তুন, এন এক্কান জাগাত্তুন আঁরারে এক্কা বাঁচাই লঅ চানা, নিয়লাই লঅ চানা, বাইর গরি লঅ চানা। যেই জাগার হুকুমতে, যেই জাগার পাবলিকে, যেই জাগার মানুষ অলে আঁরার মাইয়াফুয়াইন্তরে বিভিন্ন ধরনর রেশ জুলুম গরের, আঁরার ছোড় ছোড় মাসুম অলরে মারি ফেলের, আঁরার কমজোর কমজোর বুড়া বুড়ি অলরে দুনিয়াত্তুন খতম গরি ফেলের। ও আল্লাহ, এন্ডিল্লা এন্ডিল্লা নির্যাতন গরের দে, জুলুম গরের দে দেশত্তুন, ফারাত্তুন আঁরারে এক্কা বাইর গরি লঅ চানা। আল্লাহর দরবারর মাঝে ফরিয়াদ গরের দে আরকানর মুসলমান অলে, আল্লাহর দরবারত ফরিয়াদ গরের দে কাশ্মীরর মুসলমান অলে, আল্লাহর দরবারর মাঝে সওয়াল গরের দে লেবাননর মুসলমান অলে, আল্লাহর হাছে ফরিয়াদ গরের দে ফলস্তিনর মাসুম গুরা গুরা মুসলমান অলে, আরকানর মুসলমান অলে গুজরি গুজরি ডাক মারের দে, রব্বানা, ও আল্লাহ, আঁরা কি গইল্লাম? আঁরারে এক্কা বাঁচাই লঅ চানা এন এক্কান জালেমর জুলুমত্তুন, এন এক্কান জালেমর দেশত্তুন, যে জালেমে আঁরারে ফত্যেকিয়রে, হনো কিয়রে ছোড় ন বাছের, ডঁর ন বাছের, আরাইম্মা ন বাছের, বিয়ারাইম্মা ন বাছের, একুতি দুনিয়ার মাঝে জুলুম গরের। واجعل لنا من لدنك وليا। ও আল্লাহ, আঁরাল্লা উগ্গুয়া এন রেহবর ফাটা, এন লিডার ফাটা, এন উগ্গুয়া ওলি ফাটা, যিবায়ে আঁরাল্লা বুলি আরকানর জমিনর মাঝে জিহাদ গরিবল্লা বুলিয়রে, নিজে সামনে থিয়াইয়রে, নিজর যেদুন নাকি মাতাহাতি অল আছে, ইন লইয়রে জিহাদ গরে, এন্ডিল্লা উগ্গুয়া আঁরাল্লা তুঁই ওলি ফাটঅ না, আঁরার জিম্মাদার ফাটঅ না। واجعل لنا من لدنك نصيرا। ও আল্লাহ, ওলি ইবার সাথে সাথে তোঁয়ার ফক্কত্তুন আঁরাল্লা এক্কা এগ্গুয়া নসরত মদদগার ফাটঅ না, যে ওলি অদ্দা রেহবর বেগ্গিন মিলিয়রে আঁরারে জালেমর জুলুমত্তুন বাঁচাই ফারে। ও রোহিঙ্গা যুবক অল, অনত্তুন ডাক মারের দে আবাজ ইবা ন ফুনন নে, চোগে ন দেহন নে? গত 2-4 মাস আগে ফইজ্জন্ত দল দল ননি আঁরার রোহিঙ্গা মজলুম মা বইনাইন্তরে দরিয়ার হাঁসার মাঝে টিকি টিকি বোম মারি মারিয়রে মারি ফেলাইয়ে দে। ওই মুসলমান যুবক অল, আজিয়া তুঁই হড়ে গিয়ো, কেনে তুঁই দুনিয়ার মাঝে নাই ফান গরি ঘুম যাইতে আই ফারিলা? তরি আরকানর মাঝে যে জুলুম অল গরের, এই জুলুম অলত্তুন বাঁচিবল্লা বুলিয়রে তোঁয়াত্তু তৈয়ার অওয়া ফরিবো। ঘরর মাঝে বই ন থাইক্যো। আঁরার রোহিঙ্গা উগ্গুয়া শায়েরে শের গাইয়ে দে হন্ডিল্লা সুন্দর, অনে ফুইন্নো ন অইবো, ডাক মারের দে, রোহিঙ্গা মুসলিম ন থাকিও বই। ও রোহিঙ্গা মুসলমান, তুঁই দুনিয়ার মাঝে বই ন থাইক্যো, রোহিঙ্গা নওজোয়ান ন থাকিও বই। জিহাদ গরি আঁরা আরকানত যাই, এন হইয়রে উগ্গুয়া কি গাইয়ে দে, নাত গাইয়ে দে, কি সুন্দর হই ফারন নে? ও রোহিঙ্গা মুসলমান, তুঁই বই ন থাইক্যো, আরকানত যাইবাল্লা প্রস্তুতি লঅ, তৈয়ার অ। জিহাদ গরিয়রে মগ বর্মায়ে যে জুলুম গরের ইয়া, এই জুলুম ইনত্তুন নেজাত ফাইবল্লা, আজাদি ফাইবল্লা বুলি তুঁই কুশিশ গরো। আর নইলে কিয়ামতর মাঠর মাঝে তুঁই আল্লাহর সামনে দাঁড়িয়রে তুঁই ফাক্কা মুসলমান বুলি হই তুঁই হাজিরি দি ন ফারিবা। ইমান সামলিতে দুনিয়ার মাঝে নাগির তলর যিয়ান নাকি নাগিহাড়া দেশ জমিন ইয়ান লাগে, ইয়ান ছাড়া তুঁই কি ন ফাইবা? আরকানর জমিন ছাড়া তুঁই দুনিয়ার মাঝে হনো দিন, হনো হালতর মাঝে তুঁই এবাদতরে কামেল গরি ন ফারিবা। আজিয়া আঁরা মসজিদ মনে হদ্দিলে বাঁধি ফারির নে? ন ফারির। মক্তব বাঁধি ফারর নে? ন ফারির। মাদারেস বাঁধি ফারর নে? ন ফারির। তইলে দুনিয়ার হনো এক্কান এবাদত তোঁয়ার মনে চাদ্দে এন্দিল্লা তুঁই গরি ন ফারর। কিয়ল্লা ন ফারর? তুঁই দেশত ন তল্লা। এতল্লা বুলিয়রে আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে ডাক দিয়ে দে, "وما لكم لا تقاتلون في سبيل الله।" এই দুনিয়ার মুসলমান অল, তোঁয়ারাত্তু কি অইয়্যে? আজিয়া দুনিয়ার কুনা কুনাত্তুন এরাকর মুসলমানে ডাক মারের, লবনানর মুসলমানে ডাক মারের, কাশ্মীরর মুসলমানে ডাক মারের, আরো দুনিয়ার মাঝে যেদুর নাকি ফলস্তিনর মুসলমানে ডাক মারের, আরকানর জমিনর ছোড়ো ছোড়ো মাসুম অল, নির্যাতিত মা বইনাইন অলে আজিয়া আরকানর জমিনত ডাক মারের দে। এই ডাকর সাড়া দিবাল্লা তুঁই তৈয়ার কা নঅর? তোঁয়াত্তু তৈয়ার অওয়া ন ফরিবো নে? আজিয়া আঁরা তৈয়ার ন অইদ্দে ইয়ান সবচে আঁরার বড় কসুর। হেতল্লা আল্লার দরবারর মাঝে আঁরা কসুরবান। আল্লাহ কুরআনর মাঝে আয়াত ইবাত্তু জিহাদ ফরজ গইজ্জে দে। যে জাগার মাঝে জুলুম অর, হে জাগার জুলুমত্তুন বাঁচাইবাল্লা বুলিয়রে আতরাফর যেদুন মুসলমান আছে, ফইত্যেক উগ্গা মুসলমানত্তুন হক। বাংলাদেশর জমিনত্তুন রোহিঙ্গা মুসলমানরে বাঁচাইবার হক, আফগানর মুসলমানত্তুন রোহিঙ্গা মুসলমানরে বাঁচাইবার হক। এন্ডিল্লা আরো দুনিয়ার মাঝে এলাকার বর্মার আরকানর আতেফাশে যেদুন নাকি দেশ অল আছে, ফইত্যেক উগ্গা মুসলমানত্তুন, ফইত্যেক উগ্গা মুসলমানত্তুন হক তাইবো দে কি বুলি হইলে, এই যেই জুলুম অর দে জুলুম ইনত্তুন বাঁচাইবার হক। আল্লাহ কুরআন আয়াত ইবার মাঝে বয়ান গইজ্জে। হেতল্লা আজিয়া আঁরা যুবক অল, অনে যে টিয়া ফইসাগিন সামাইন্য মোবাইলর মাঝে এমবি হচ্চা গরর, হমপক্ষে ন লাগের হইলে এক মাসর মাঝে 1500, 1500 এমবি হচ্চা গরর। এ টিয়া তুঁই আরকানত জিহাদ গরিবল্লা বুলি হই, নিজর কওমরে বাঁচাইবল্লা বুলি হই, অনে দলা গইজ্জিলা নে? ন গর। জন্নত এনে ফাদে ন। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রুম সামেডর বাদশার লইয়রে যুদ্ধ গরিবল্লা বুলিয়রে এলান গইজ্জে। সাহাবা কেরাম রাদিয়াল্লাহু আনহুম আজমাইন একজনর ফরে একজনে নাম দিয়া শুরু ধইজ্জে, একজনর ফরে একজনে নাম দিয়া শুরু ধইজ্জে। এতুনর মাঝে এগ্গুয়া সাহাবি মাইয়াফুয়ায় হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁত্তু তো হনো কিয়ে নাই জিহাদর মাঝে যাইবল্লা বুলিয়রে, ছোঁড়ো উগ্গা দুধর বাইচ্চা আছে, ইবা জিহাদল্লা কবুল গরন। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর জামাই শহীদ অই গিয়ে গই, আঁর ভাই বেরাদর শহীদ অই গিয়ে গই, আঁত্তুন হনো কিয়ে নাই, একমাত্র উগ্গা দুধর মাসুম বাইচ্চা আছে, ইবা কি ল, অনে জিহাদল্লা বুলি ইবা কবুল গর। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এতুনর মাঝে ফুছার লদ্দে, ও মাই, তোঁয়ারে জিহাদল্লা বুলি এরা মানুষ লইর, আঁই গুরা ফুয়া উগ্গুয়া কেন গইত্তাম, যিবা জিহাদত আঁডি ন ফারিবো, যিবা জিহাদর মাঝে অস্ত্র লই ন ফারিবো, যিবা জিহাদত যাইবল্লা বুলিয়রে গুরু সোয়ার লইয়রে আই ন ফারিবো, যিবা জিহাদত যাইবল্লা বুলিয়রে জিহাদর হনো এক্কান সামান গাত লই ন ফারিবো। আঁই খেলাইবল্লা হনো নাম লইদ্দে ন, আরকানত জিহাদ গরিবল্লা, ইসলামল্লা জং গরিবল্লা, মুসলমানর আলায়ে কালিমাতুল্লাহ লড়াই গরিবল্লা আনা নাম লইর। এতুনর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মাইয়াফুয়া ইবা জুয়াব দেদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই হই ফারি, দুধর মাসুম বাইচ্চা ইবা জিহাদর মাঝে হনো হাজত ন আইবো, কি বনি ন ফারিবো, জিহাদর মাঝে আঁর ফুয়া ইবা আঁডি ন ফারিবো, অস্ত্র লই ন ফারিবো, হনো উগ্গুয়া মানুষর লই মোকাবেলা গরি ন ফারিবো। কিন্তু ইয়া রাসূলুল্লাহ, যেত্তর মাঝে তোঁয়ারে দুশমনে ঠিকি ঠিকি অনরে অস্ত্র মারিবো, দুশমনে ঠিকি ঠিকি অনরে যেত্তর মাঝে তীর মারি ফারিবো, এতুনর মাঝে আঁর ফুয়া ইবারে অনে ঢাল হিসাবে ব্যবহার গরিবা, সুবহানাল্লাহ। অনে আঁর ফুয়া ইবারে অনরে হাজার হাজার তীর মারিবো দে, অনর গার মাঝে তীর ন ফরে ফান গরি আঁর ছোঁড়ো মাসুম বাইচ্চা ইবা অনে ঢাল হিসাবে ব্যবহার গরি ন ফারিবা নে? ও আরকানর মা অল, আঁরার রোহিঙ্গার মা অল, আজিয়া আঁরার যেদুন নাকি ইতিহাস মুসলমান গুজরি গিয়ে গই, আজিয়া ইতারা ইসলামল্লা বুলিয়রে, ইমানল্লা বুলিয়রে, নিজর ফেডর দুধর সন্তান দিয়রে, তুঁই আঁই ফইজ্জন্ত দিন ইয়ান আইন্নে দে, এন্ডিল্লা দিন ইয়ানরে আজিয়া আরকানর জমিনত মিটাই ফেলাইয়ে দে। হনো উগ্গুয়া আরকানর রোহিঙ্গা মজলুম ভাই বন্ধু অল, অনত্তু এক্কা দিলর মাঝে ইয়ানর আরজু তমন্না উদ্দা এক্কান আছে ফান ন লার? অনর চলাফিরা লই অনত্তু হনো এক্কান আরকানর বুধ বাসদ্দ নাই। আরো কি হাইবা দে? 40 টিকা কফি, এন ননি? আঁরার রোহিঙ্গার ফ্যাশন, যে জালেমে, যে কাফের মুশরিকে মুসলমানরে তবা গইজ্জে, এই মুসলমানরে তবা গইজ্জে দে ইতারে অদে কি দন? বলাই দন। আঁই ফুন্নি দে আছে, এই লাম্বাসিয়া এলাকা ইয়ানত্তুন যেদুন স্মাগলিং ব্যবসা গরে, ইয়ানি আঁই গাঁজা নিশার হতা হইদ্দে ন, হাদে জিনিস, মেসাল ধরত, চা ফাতার বইত্যা, কফি মফি, এন্ডিল্লা আরো বিভিন্ন ধরনর, আর এন্তু যেদুন ডাইল ফারগারার, তেল ফারগারার, চইল ফারগারার, বিভিন্ন ধরনর রিলিফ অল, অনে ফারগারাই দর হারে? মগ বাগির আতত, যে মগ বাগিয়ে তোঁয়ার ফুরা কওমরে জুলুম গইজ্জে তোঁয়ার মনতুন, এই জুলুমর এক্কা গরি তুঁই মনত রাইক্কো নে? তইলে বুঝা ফরেদ্দে তুঁই মুসলমান নাম, কিন্তু তোঁয়াত্তু মুসলমানর হনো কর্ম নাই। হেতল্লা আজিয়া আঁই অনরারে এই হতাগান হইয়ুম, যে মানুষ অলে সরকারি হনো লাইসেন্স ছাড়া, তারা মৌয়াং হঅদিরে আঁরার ভাষার মাঝে, যেদুন ব্যবসা গরিবা, আর যেদুন ইন্দু মাল ফারগারাইবা, সম্পূর্ণ বেগ্গিন শুয়রর গুস্তর মতো হারাম। ইসলামর মাঝে ইন জায়েজ নাই। কারণ কিয়ল্লা? বলকে ইয়ান যদি তুঁই দিলি মহব্বত লই গরদ্দ দেখিলে, অনে উগ্গুয়া আয়াত মনে রাখিবা, সূরাতুল মাইদা, 51 নম্বর আয়াত, আল্লাহ কুরআনর মাঝে বয়ান গইজ্জে, يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء بعضهم أولياء بعض ومن يتولهم منكم فإنه منهم إن الله لا يهدي القوم الظالمين. এ দুনিয়ার মানুষ অল, এ দুনিয়ার মুসলমান অল, অনে ইয়ান জানি রাখিবা, হনো মুসলমান ইহুদ নাসারা মুশরিক লই কি গরি ন ফারে, বন্ধুতাই গরি ন ফারিবা। এ সূরা ইবার 82 নম্বর আয়াতর মাঝে, 6 ফারার শেষ আয়াত, لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا ولتجدن أقربهم مودة. আল্লাহ কুরআনত বয়ান গরেদ্দে, لتجدن লামে তাকিদ লইয়েরে, হনো সন্দেহ নাই, দুনিয়ার মাঝে সবচেয়ে বড় দুশমন, আল্লাহর দুশমন, মুসলমানর দুশমন, রোহিঙ্গার দুশমন, পৃথিবীর জমিনর মাঝে 1 নম্বরর মাঝে ইহুদি, 2 নম্বরর মাঝে কাফের, 2 নম্বরর মাঝে লাল চামড়া, যিন ইহুদি হর, যিন কাফের বুলি হর, যিন মুশরিক বুলি হর, আল্লাহ কুরআনত হঅদে ইবা তোঁয়ার দুশমন। আজিয়া দুশমনরে চইল ফারগারাই দর, দুশমনরে ডাইল ফারগারাই দর, দুশমনরে তেল ফারগারাই দর, রোহিঙ্গারে ঝগড়া দিবল্লা তুঁই অস্ত্র তো ফারগারাই দর। তুঁই মুসলমান? আল্লাহ হঅদ্দে দুনিয়ার হনো মুসলমান ইহুদ নাসারারে বন্ধুতাই ন গরিবা, দিলি বন্ধুতাই গরি ন ফারিবা। কারণ যদি গইজ্জো দে গেলে, ومن يتولهم منكم, তুই মুসলমান ন, তুইও দে ইহুদি অলর দলর ভিতরে, তুইও উগ্গুয়া ইহুদি, তুইও উগ্গুয়া নাসারা, তুইও উগ্গুয়া মুশরিক মধ্যে। হেতল্লা হইয়ুম দে, এই যুবক ভাইয়াইন অল, আজিয়া অনরা তাফসীরুল কুরআন মাহফিল কায়েম গরিয়রে, আজিয়া দুনিয়ার মাঝে ইয়ান দিলর ভিতরে ফাক্কা গরি লইবা দে, ইয়ান তোঁয়ার দেশ ন, তোঁয়ার জাগা ন, তোঁয়ার জমিন ন, তোঁয়ার জমিন তোঁয়াত্তু লইবল্লা বুলিয়রে, তোঁয়াত্তুন 1 নম্বরর মাঝে কাফের মুশরিক লইয়রে বাইকাট গরা ফরিবো। বাইকাট মানে কি? বাইকাট মানে তারার লই হনো সম্পর্ক, হনো তাল্লুকাত, হনো ব্যবসা ন গরা ফরিবো। হ্যাঁ, ওই কাফের দুনিয়ার মাঝে আছে, বাংলাদেশর জমিনত আছে, তারার লই গর। যিন নাকি এডে আছে, ইন লই গর, যিন নাকি তোঁয়ারে জুলুম গরের, ইন লই তুঁই হনো ব্যবসা গরি ন ফারিবা। আজিয়া আঁরা মুসলমান হাজার হাজার মানুষ অল রাইতে রাইতভর বলে কি আঁডাইবো দে, ব্ল্যাক আঁডাইবো দে। রাইতে রাইতভর ব্ল্যাক মানে চাইও আবার। যেদুন সরকারি হাগজ নাই, চইলর বস্তা অইলে ইবা ব্ল্যাক। ইবা তেলর বোতল অইলে ব্ল্যাক। তইলে যিন ব্ল্যাক গরর, গরদ্দে গরর, মুসলমানরে মারিবল্লা, আঁই নিউজর মাঝে ফাইয়ি দে। তকরিবান 200-400-500 বস্তা কেন সিমেন্টর বস্তা, ধলা ফাঁসর বস্তা, হালা ফাঁসর বস্তা, মুস্তকিল। এন্ডিল্লা কি হঅ, ওয়াইক্যম যাইবার সময়, ইয়র মাঝে দেহা যায় যে বড় বড় বস্তা অল, পুলিশে ফারগারাইবার সময় ধরি ফেলে দে। তইলে হেতল্লা হইয়ুম দে, ওই মুসলমানর যুবক অল, আল্লাহ কুরআনর মাঝে বয়ান গরেদ্দে, তুঁই ডাক ন ফুনর নে, আরকানর জমিনর ছোড ছোড মাসুম অলে আফসোস গরি গরি ডাক মারেদ্দে, ইয়া আল্লাহ, আঁরারে বাঁচাইবল্লা উগ্গুয়া অলি ফাটাছে না। আজিয়া তুঁই ইতারারে মারিবল্লা রিলিফ ফাটর, ইতারারে মারিবল্লা অস্ত্র ফাটর। কেন লাগের তোঁয়াত্তু? আল্লাহ তাবারক ওয়া তাআলা কুরআনে পাকর মাঝে বয়ান দিয়ে, ও পৃথিবীর জমিনর মুসলমান অল, আঁই আল্লাহ তোঁয়ারারে এলান গরির, জন্নত যদি তোঁয়ারাত্তুন ফাইতে মনে হঅ, জন্নত যদি লাইতে মনে হঅ, আঁই আল্লাহর লই তোঁয়ারা কি গরো? ব্যবসা গরো। আল্লাহ হঅদ্দে আঁই তোঁয়ারার লই ব্যবসা গইজ্জুম। إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة. আল্লাহ হঅদ্দে আঁই তোঁয়ারার লই ব্যবসা গরিয়ুম। আল্লাহর লই ব্যবসা গরিবল্লা বেগ্গিনত্তু মন আছে নে? আল্লাহর লই ব্যবসা গরি ফারিবা দে নি? আল্লাহ ব্যবসা কি দেহাই দের চঅ। আল্লাহ হঅদ্দে إن الله اشترى من المؤمنين। আঁই ইমানদার যেদুন আছে, ইন লইয়েরে কি গরির? ব্যবসা গরির। ইয়ানি আঁই তোঁয়ারাত্তু কিনি লইর, মুমেন অক্কলত্তু কিনি লইর। إن الله اشترى من المؤمنين أنفسهم وأموالهم। আঁই আল্লাহ তাবারক ওয়া তাআলায়ে মুমেনত্তুন কিনি লইর দিয়ান জিনিসরে, হঅদে তোঁয়ারার ফরান অদ্দে তোঁয়ারার মালরে। আল্লাহ বলে কি কিনি লদ্দে? আল্লাহ আঁরাত্তু কি কিনি লদ্দে? আল্লাহ হঅদ্দে, ও মুসলমান, তোঁয়ারাত্তুন আঁই দিয়ান জিনিস কিনি লইর। 1 নম্বরর মাঝে তোঁয়ারার ফরান, 2 নম্বরর মাঝে তোঁয়ারার মাল। আঁই দিয়ান জিনিস কিনি লইদ্দে, 1 নম্বরত তোঁয়ার ফরান, 2 নম্বরত তোঁয়ার মাল। দাম কি দিয়ুম দে? بأن لهم الجنة। হদে আঁই তোঁয়ারারে জানত মালর বদলার মাঝে দিয়ুম দে জন্নত। টিঁয়া অইলদে বদলা, অইলদে জন্নত। তইলে গরা ফরিবো দে কি, হাম এক্কান নাই নে? আল্লাহ আঁরাত্তু কি কিনি লর? আঁরার ফরানদ্দ মালরে, আঁরার জানদ্দ মালরে আল্লাহ কিনইয়া, আল্লাহ কিনইয়া আঁরা বেচইয়া, আল্লাহ কিনের আঁরা বেচির, আল্লাহ দাম দইয়া, কি দাম দিবো ফান লাগের? আল্লাহ হদ্দে আঁই তোঁয়ারারে জন্নত দিয়ুম, তোঁয়ারার জানদ্দ মালর বদলার মাঝে, তোঁয়ারাত্তু এক্কান হাম গরা ফরিবো, ইয়ান কি হই ফারো নে? يقاتلون في سبيل الله। তোঁয়ারার হাম অইলদে, হদে কাফের লইয়েরে তোঁয়ারা কি গরো? যুদ্ধ গরো, কাফের লইয়েরে তোঁয়ারা লড়াই গরো। يقاتلون في سبيل الله فيقتلون ويقتلون। বানা তোঁয়ারা যুদ্ধ গরিবা দে ন, তোঁয়ারা মুকাতালা গরিবার সময় তোঁয়ারা তারারে মারিবা, তারায়ে তোঁয়ারারে মারিবো। ইয়ানি তারা মারিলে তোঁয়ারা শহীদ অইবা, তোঁয়ারা মারিলে তারা জাহান্নাম রশিদ অইবো। ইয়ানি তোঁয়ারা এক দায়ে আরেক দলরে কি গরো? মুকাতালা গরো। তোঁয়ারার হাম অইলদে ইয়ান, যদি তোঁয়ারার যদি জান গিয়ই দে অই থাকিলে, জান যাইবার সাথে সাথে আঁই আল্লাহ তাবারক ওয়া তাআলারে তোঁয়ারারে জন্নত দিয়ুম, সুবহানাল্লাহ। আল্লাহ হদ্দে তোঁয়ারা মরিবার সাথে সাথে জন্নত। وعدا عليه حقا في التوراة والإنجيل والقرآن। দুনিয়ার মাঝে যে হনো এক্কান হনো মাইনষে কিনে দইতো গেলে, উডা হাগজ ফন্না আছে নে? হদে আছে তো হাগজ ফন্না। হাগজ ফন্না হনর ইন তাইলে ন অইবো, উডা এহন জালি গরি ফারে। হদে ব্রিটিশর ইন লাইবো, পাকিস্তান আমলর ইন লাইবো। হ কি ন হ? হদে পাকিস্তানর তো ব্রিটিশ আমলর হাগজ ফন্না লাইবো। তইলে ঠিক আছে, আল্লাহ কিনইয়া আঁরা বেচইয়া, হাম দাহাই দিয়ে দে কাফের লইয়েরে যুদ্ধ গরা। যুদ্ধ গরো দইতে গেলে জন্নত দিবো বুলি হর, আট্টু আট্টা কি, দলিল কি? আল্লাহ হদ্দে কুরআনর মাঝে وعدا عليه حقا في التوراة والإنجيل والقرآن। আল্লাহ হদ্দে ব্রিটিশর আমল, পাকিস্তানর আমল দিনও আছে, তৌরাত, জবুর, ইঞ্জিল, যিন আগর আগর নবী অলর উঅরে কি নাজিল গইজ্জিল, হদে ইন অইলদে আগর ব্রিটিশর জমানার দলিল। আল্লাহ হদ্দে কুরআনর মাঝে আঁই তো হইয়ি দে হইয়ি, তৌরাতর মাঝে, জবুরর মাঝে, আঁই আল্লাহ ঘোষণা দি দে, যে হনো উগ্গুয়া যুবক লিল্লাহ ফি সাবিলিল্লাহ, কাফের লইয়েরে মুসলমানর ইমান বাঁচাইবল্লা, মুসলমানর মা বইনাইন্দর জান রক্ষা গরিবল্লা, মুসলমানর ছোড ছোড মাসুম অলরে রক্ষা গরিবল্লা, মুসলমানর হাজার হাজার মাইয়াফুয়াইন্তরে রেপ জুলুম গরেদ্দে, মসজিদ মাদারাস শহীদ গরি ফেলাই দে, ইনরে রক্ষা গরিবল্লা বুলি হই, যে হনো কি আল্লাহর রাস্তার মাঝে শহীদ অইবো, আল্লাহ বয়ান গরেদ্দে মানুষ ইনরে আঁই জন্নত দিম, সুবহানাল্লাহ। হেন্দিল্লা জন্নত লইবল্লা অনরা ফত্যেকজন তৈয়ার ন নিজে? ইয়ার ফরে আল্লাহ কি হর? وعدا عليه حقا في التوراة والإنجيل والقرآن ومن أوفى بعهده من الله। আল্লাহ হদ্দে আঁত্তুন আঁর ওয়াদারে ফুরা গরে দে পৃথিবীর জমিনর মাঝে কিয়া নাই। আল্লাহ হদ্দে আঁত্তুন আঁর ওয়াদারে ফুরা গরে হনে কিয়া নাই। فاستبشروا ببيعكم الذي بايعتم به। হদে মানুষ উবা বেশি কামিয়াব, মানুষ উবা বেশি খুশি, মানুষ উবাল্লা বেশি শান্তির হবর, সুখ সংবাদ। ওই মানুষ্যাল্লা খুশির হবর, যে মানুষ্যে আল্লাহর লইয়েরে কি গইজ্জে, বেচা কিনা গইজ্জে। আল্লাহ কুরআনত বয়ান গরেদ্দে, أولئك هم الفائزون। মানুষ ইবা অইলে জন্নতি, মানুষ ইবা কামিয়াব। আল্লাহ তাবারক ওয়া তাআলা কুরআনত বয়ান গরেদ্দে, জন্নত এনে ন ফা, বানা নমাজ ফইল্লে জন্নত ফা দে ন, বানা রোজা ধইল্লে জন্নত ফা দে ন, বানা দুনিয়ার মাঝে ভালা আমল গইল্লে জন্নত ফা দে ন। ভালা আমলর সাথে সাথে যে জাগার মাঝে হয়েকখান জুলুম গরিবো, এক নম্বরর মাঝে ইমানর রক্ষা নাই, যে জাগার মাঝে ইমান সামলি ন ফারিবা, ইয়ানল্লা জিহাদ গরা ফরিবো। দুই নম্বরর মাঝে যে জাগার মাঝে মালর হেফাজত নাই, জিহাদ গরা ফরিবো। তিন নম্বরর মাঝে যেই জাগার মাঝে নিজর মা বইনাইন্তর ইজ্জতর হেফাজত নাই, এই জাগার মাঝে জিহাদ গরা ফরিবো। ওই মুসলমানর যুবক অল, আজিয়া আরকানর জমিনর ইমানর হেফাজত আছে নে? নাই। দুই নম্বরর মাঝে মালর হেফাজত আছে নে? নাই। তিন নম্বরর মাঝে জানর হেফাজত আছে নে? নাই। চাইর নম্বরর মাঝে মা বইনাইন্তর হনো ইজ্জতর হেফাজত নাই। যেই জাগার মাঝে চাইরগান জুলুম লাগাতার নিয়মিত গরিবো, এদেশর কাফের লইয়েরে মুসলমানত্তুন জিহাদ গরন ফরজ অই যাইবো গই। এন্দিল্লা জিহাদ গরিবল্লা আঁরা ফত্যেকজন তৈয়ার ন নিজে? লিল্লাহি তাকবীর। এগ্গুয়া জুরে লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। লিল্লাহি তাকবীর। আরকানর জমিনর মাঝে আঁরা মুসলমান অল আবার যাইয়রে যেন্দিল্লা আজিয়ার জমিনর মাঝে কুরআনি মাহফিল গরিয়রে আজিয়া গরির, হেন্দিল্লা তাফসিরুল কুরআন মাহফিল বাংলাদেশর জমিনত্তুন যেন্দিল্লা গইজ্জি হেন্দিল্লা আরকানর জমিনত গরি ফারিবার আঁরাত্তুন প্রস্তুতি লওয়া ফরিবো। আজিয়া দুনিয়ার মাঝে লেকা লই গরেদ্দে গরের, লেকা লইয়রে সমাধান ন অইবো হনদিন। কারণ কিয়ল্লা? দুনিয়ার মাঝে ইনসাফ দিয়ে দে আঁরা হারে? দুনিয়ার সবচেয়ে বড় রাজা হন নয়? গিয়ারি, কি হয়, বড়, ইউএস আমেরিকা। দুনিয়ার সবচেয়ে বড় আমেরিকা। অনে যে ইউএস, দুনিয়ার সবচেয়ে বড় দামিশ হন? ইউএস। তইলে এত বড় দামিশ উগ্গুয়ারে যদি তুঁই যদি ইনসাফ দিয়ো দে গেলে, তোঁয়ারে ইনসাফ ইতে গরিবো? কিয়ামতর দিনত ন গরিবো। হেতল্লা আল্লার নবী হাদিসর মাঝে বয়ান গরেদ্দে, হদে মুসলমান হদে কাফের অলর মাতাহাতি চলা ফরিবো অতক্কাল, যেতক্কাল 1 নম্বরর মাঝে হুব্বুদ দুনিয়া, দুনিয়ারে মহব্বত গরিবো, 2 নম্বরর মাঝে ওয়া কারাহিয়াতুল মাউত, মউতরে কি গরিবো? মানুষ ইনে নিফরত গরিবো, মরিবল্লা ন চাইবো, মরারে ডরাইবো। আজিয়া মুসলমানে যেভাবে মরারে ডরা, কাফের অক্কলে ন ডরা। আর নইলে চন, আজিয়া এত বড় মুসলমানর, মানে যে ফলস্তিনর মাঝে হাজার হাজার মুসলমান ফুরাই ফেলেদ্দে, হন মুসলমান দেশানে যাইয়রে এই ইসরাইলর মুখালেফ গইজ্জে না? হনো কিয়ে ন গরে। এন্দিল্লা আরকানর জমিনর মাঝে এত বড় নির্যাতন গরিয়রে হাজার হাজার লাখ লাখ মুসলমান অল শহীদ গরি ফেলাইয়ে দে, হন দেশানে যাইয়রে আঁরাল্লা মাইত্যে? হনদিন ন মাতিবো। হেতল্লা আঁরাত্তুন রক্ত দিয়রে কি লওয়া ফরিবো? নিজর দেশ লওয়া ফরিবো। ওই মুসলমান যুবক অল, বই ন থাইক্যো, রোহিঙ্গা মুসলিম, রোহিঙ্গা জওয়ান অল ন থাকিও বই, জিহাদ গরি, জিহাদ গরি মগ বাগি লই। এই রোহিঙ্গা মুসলমান অল বই ন থাকিবা, জিহাদ গরিবল্লা তৈয়ার অ। মরিলে শহীদ, বাঁচিলে গাজী, মরিলে শহীদ, বাঁচিলে গাজী, দুই জাহানে আঁরা কামিয়াবি। লিল্লাহি তাকবীর, আল্লাহু আকবার, লিল্লাহি তাকবীর, আল্লাহু আকবার। মগ বাগিরে দির হুঁশিয়ারি, জলদি যগই আরকান ছাড়ি। মগ বাগিরে দির হুঁশিয়ারি, জলদি যগই আরকান ছাড়ি। আরকানত যদি থাইতো চাইলে থা ফরিবো গুলাম বনি, থা ফরিবো গুলাম বনি, নইলে রোহিঙ্গার জওয়ান অলে চাইবো তোঁরার হইল্লা ছিঁড়ি, নইলে রোহিঙ্গার জওয়ান অলে হাইবো মগর হইল্লা ছিঁড়ি। রোহিঙ্গা জওয়ান অল ন থাকিও বই, জিহাদ গরি, জিহাদ গরি আঁরা মগ বাগি লই, মরিলে শহীদ, বাঁচিলে গাজী, মরিলে শহীদ, বাঁচিলে গাজী, দুই জাহানে আঁরা কামিয়াবি। লিল্লাহি তাকবীর, লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। আল্লাহু আকবার। এই মুসলমান যুবক অল, আজিয়া আরকানর জমিনর মাঝে আঁরা আজিয়া নতুন ন, 1400 বছর আগে লতি আঁরা রোহিঙ্গা আরকানত আছি। 1400 বছর আগে লতি আঁরা রোহিঙ্গা আরকানত আছি। আব্দুর রাজ্জাক আর সুলাইমান তারা গইজ্জিল বাদশাহী, এ জমিন ওয়াপেস লইয়ুম আঁরা মগ বাগিরে মারি মারি, এ জমিন ওয়াপেস লইয়ুম আঁরা মগ বাগিরে মারি মারি। লিল্লাহি তাকবীর, লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। আল্লাহু আকবার। ওই মুসলমান যুবক অল, এই মুসলমান আঁরা, আঁরাত্তুন আজিয়া ডরপোক অইবার হনো কি নাই, হনো সুযোগ নাই। আঁরা আরকানর জমিন লইয়ুমে লইয়ুম, আরকানর জমিন লইয়ুমে লইয়ুম, আঁরাত্তুন থা ফরিবো। উহুদর যুদ্ধর মাঝে ছোঁড়ো ছোঁড়ো ফুয়াইন্দে আল্লার রাস্তার মাঝে নেলিয়রে নিজর ইমানল্লা, নিজর জান রক্ষাল্লা, নিজর মাল রক্ষাল্লা বুলিয়রে কিভাবে শহীদ অইয়ে, এই দুনিয়ার মুসলমান অলে ইতিহাস জানি রাখো। আবু জেহেল মালউন, আবু জেহেলর এত বড় কাফের, দুনিয়ার মাঝে রসুলর জমানার মাঝে ন আছিল। হেন্দিল্লা আবু জেহেলরে বদরর যুদ্ধর মাঝে সামান্য 13-14 বছইজ্জা দুয়া ফুয়ায়ে মাইজ্জে দে। আব্দুর রহমান বিন আউফ রাদিয়াল্লাহু তাআলা আনহু তাঁই বর্ণনা গরের, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী আব্দুর রহমান বিন আউফ, আশারায়ে মুবাশশারা, জন্নতর সার্টিফিকেট ফাইয়া সাহাবী, তাঁই হদ্দে একদিন না যুদ্ধর মাঝে, গজওয়ায়ে বদরর মাঝে, উহুদর ন, গজওয়ায়ে বদরর মাঝে, হদে শুর বাঁধিয়রে যুদ্ধ গরিবল্লা বুলিয়রে হদে থিয়াইলাম, হেতুনর মাঝে আঁর হাঁছে দুয়া হদে ফুয়া আইস্যে। ছোঁড়ো ছোঁড়ো ফুয়া, ইক্কে ইক্কে চাইলাম, আঁত্তু ডর লাগের উজান, গুরা ফুয়া দুয়া কিয়ল্লা। রাসূলুল্লাহ, যদি ডঁর মানুষ অইতে হন বলছন, আঁর রক্ষা আঁই গরি ফাইত্তাম। এন হইয়েরে কি গইজ্জিলাম? হদ্দে মনে মনে দিলে দিলে ভাইব্বিলাম। এতুন বাদে ফুছার লদ্দে, চাচা, হদ্দে আবু জেহেলরে চিনো নে? হেতুন বাদে হদ্দে তুঁই আবু জেহেলরে কেন গইত্তা? কেন আবু জেহেলরে কেন গইত্তা? আবু জেহেলে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানর মাঝে গুস্তাখি গরে, রসুলরে গাইল দিয়ে, রসুলর দ্বীনরে গাইল দিয়ে, রসুলর ধর্মরে গাইল দিয়ে, আঁরা ফুইন্নি, যেতুন আবু জেহেলরে দেক্কি, নিজে মইল্লে মইজ্জুম, আর নইলে আবু জেহেলরে মারি ফেলাইয়ুম। এন হই উবাইয়া দুসরা বান্দা হঅরগই হদ্দে, চাচা, আবু জেহেলরে চিনো নে? হদ্দে আঁই আবু জেহেলরে তুয়াই দে কিয়ল্লা, রসুলরে গাইল দিয়ে দে, ইয়ানর ইমানর জজবা লইয়েরে হদ্দে আবু জেহেলরে কতল গরিবল্লা। হেন যেত্তার মাঝে হইয়ে, ইবাত্তু দিলর মাঝে উগ্গুয়া জুশ আই গিয়ে গই, আল্লাহু আকবার। এন ছোড ছোড ফোয়াইন দেখেন, আজিয়া আবু জেহেল লইয়েরে যুদ্ধ গরিবল্লা বুলিয়েরে আঁর হাছে আইস্যে এন হইয়েরে, আচানক আবু জেহেল হদ্দে মনত্তু আঁড়ি যার। আঁড়ি যার দে এতুন মাঝে দেহাই দিলাম, तुम्हारे शिकारी देख लो, হদ্দে তোঁয়ারা যিবা শিকার গরিবল্লা চঅ, হদ্দে ইবা চঅ উবা। এন হই যেত্তার মাঝে হইয়ে, এতুন মাঝে দুনুজন এন বাহাদুরর সাথে 14 বছর, সিরতর কিতাবর মাঝে হাদিস বুখারী, 3988 নম্বর হাদিস, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই ছোড ছোড সাহাবী এনে তলোয়ার হাতত লইয়েরে, নেলিয়েরে আবু জেহেলর মুন্তুন যাই, ফয়লা শুরুর মাঝে মুআজ যিবা আছে ইবায়ে মারি দিয়ে ঘুড়ার ঠেং চাই, ঘুড়া চাই যেত্তার মাঝে মারি দি ফেলাইয়ে, এতুন মাঝে দরত গরি ফরি গিয়ে গই, ফরিবার ফোঁয়াতি ফোঁয়াতি আরেক মত্ত ঠেং চাই মারি দিয়ে, আবু জেহেল দরত গরি ফরি গিয়ে গই। আবু জেহেলর ফোঁয়াতে আবু জেহেলর ফোয়া কি আছিল? ইক্রমা, ইবা ফরে মুসলমান অইয়ে, বড় সাহাবি বইন্যে, ইয়া মুসলমান ন। বাফরে যেত্তার মাঝে মাইজ্জে দে দেইক্যে, মুআজর হান চাই মাইজ্জে খুব, মাইজ্জে মাত্র আতিয়ান লামি গিয়ে গই, বাজি থাইক্যে, হেতুন মাঝে মুআজ রাদিয়াল্লাহু আনহু, এই ছোড ফোয়া ইবায়ে আবু জেহেলরে মারিবার সময় আতিয়ান দুলেদ্দে হষ্ট ফাদ্দে, ঠেঙর ভিতরে দি ছিঁড়ি ফেলাইয়েরে, হেতুন মাঝে আবু জেহেলরে মারি সত্য স্থান গরিয়েরে, হেতুন মাঝে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে দুঁরি যাই হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আবু জেহেলরে কতল গরি ফেলাইয়ি। আরেক মত্ত দুসরা জন মুআজ ইবনে আফরা, তাঁই যাই হদ্দে, ইয়া রাসূলুল্লাহ, আবু জেহেলরে আঁই কতল গইজ্জি। এতুন মাঝে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনুজনর বক্তব্য ফুনি হদ্দে, দুনুজনে ঠিক আছে কতল গইজ্জে। ইয়ার ফরে যাইয়েরে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু ময়দানর মাঝে যেত্তার মাঝে বাইর অইয়ে, চাদ্দে আবু জেহেল ধরফরার, এক্কা এক্কা ফরান আছে, এক্কুয়ার ইবায়ে লাশত্তুন এক্কুয়ার হল্লা দিয়ান গরি রাসূলর দরবার মাঝে, ইয়া রাসূলুল্লাহ, এই আল্লাহর দুশমন, নবীর দুশমন, মুসলমানর দুশমন, অনর সামনে হাজির গরিলাম। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আই আব্দুল্লাহ বিন মাসউদ, হদ্দে খুব ভালা অইয়ে, ইবা অইলদে বর্তমান আঁর জমানার ফেরাউন আবু জেহেল, ইবারে শহীদ গইজ্জে দে, হেন্ডিল্লা ছোড ছোড মাসুম বাইচ্চা অলে। এই জোয়ান অল, অনরা প্রস্তুত আছো না? অনরা হনিকিত্তু আবাজ ন উনাইলে, আবু জেহেলরে ছোড ছোড মাসুম অলে যেন্ডিল্লা শহীদ গইজ্জে, যেন্ডিল্লা কতল গইজ্জে, আরকানর জমিনর মাঝে যাইয়েরে, আরকানর কাফের লইয়েরে যুদ্ধ গরিবল্লা অনরা প্রস্তুত আছো নে? অনরা প্রস্তুত আছো নে? লিল্লাহি তাকবীর, লিল্লাহি তাকবীর, লিল্লাহি তাকবীর। আরকানর জমিন ইয়ান মুসলমানর জমিন, আরকানর ইতিহাস ফরি চন। এই মুসলমান যুবক অল, রোহিঙ্গার ইতিহাস অনে গুগলত মারিলে লত ফাইবান, আজিয়া এনে আরকান ছাড়িয়রে বাংলাদেশর জমিনর মাঝে ডাইল হাই হাই বই ন থাকিবা। বাংলাদেশর জমিনত তেরেগুতি চড়ি হাইবল্লা আইস্যি দে ন, বাংলাদেশর জমিনত্তুন প্রস্তুতি লইয়রে আরকানর জমিনরে জিন্দা গরিবল্লা, আরকানর জমিনর মাঝে কোরআনর হাদিসর কি হঅ, এন্দিল্লা কি হঅ, মাদারেস অল কায়েম গরিবল্লা, আরকানর জমিনর মাঝে আঁরা যাইয়রে আবার স্বাধীনভাবে জিন্দেগি গরিবল্লা। তুঁই এন ন ভাইব্বো, আঁরে আর জনে লই দিবো দেশ। ইয়ান দুনিয়ার মাঝে কখনো কল্পনা করিও না। অনর দেশ হনিকিয়ে লই ন দিবো, অনর দেশ অনত্তু লওয়া ফরিবো, অনর হাঁদা অনত্তু হাঁদা ফরিবো। অনরা হঅদে ফুইন্নি, হঅদে হাঁদে দে ফোয়াইন্দে কি ফা? দুধ ফা। হাঁদে দে ফোয়াইন্দে দুধ ফা। অনত্তুন হাঁদা ফরিবো। অনে হাঁদদ্দে অইতে গেলে কি ফাইবান দে? দুধ ফাইবান দে। অনে ন হাঁদিলে হনদিন দুধ ন ফাইবা। হেতল্লা আল্লাহ তাবারক ওয়া তাআলা কোরআনে পাকর মাঝে বয়ান দের, সূরাতুত তাওবা, আল্লাহ তাবারক ওয়া তাআলা বয়ান দের দে, এ দুনিয়ার মানুষ অল, يا أيها الذين آمنوا ما لكم إذا قيل لكم انفروا في سبيل الله اثاقلتم إلى الأرض أرضيتم بالحياة الدنيا من الآخرة فما متاع الحياة الدنيا في الآخرة إلا قليل. আল্লাহ কোরআনত বয়ান দের দে, يا أيها الذين آمنوا, ও ইমানদারগণ, ও মুসলমান সমাজর জোয়ান অল, ও মুসলমান সমাজর যুবক অল, ও মুসলমান সমাজর বুড়া বুড়ি অল, আয়াত ইবার মাঝে আল্লাহ তাবারক ওয়া তাআলা তোঁয়ারে ডাক মারের দে, কি অইয়ে তোঁয়াত্তুন? ما لكم إذا قيل لكم انفروا, যেত্তর মাঝে যুদ্ধত নেলিবল্লা হঅ, জিহাদত নেলিবল্লা হঅ, তুঁই কিয়ল্লা ন নেলর? জমিন লই কিয়া থাক অই থাইক্য, টানিলে আলগা গরি ন ফারের, ব্যবসা লই কিয়া থাক অই থাইক্য, টানিলে আলগা গরি ন ফারের, দোয়ান লই কিয়া থাক অই থাইক্য, তোঁয়ারে টানিলে আলগা গরি ন ফারের, তুঁই কি হঅ, চাকরি লই কিয়া থাক অই থাইক্য, তোঁয়ারে আলগা গরি ন ফারের, মসজিদ মাদারেস লই কিয়ল্লা ফরি থাইক্য, তোঁয়ারে আলগা গরি ন ফারের, أثاقلتم إلى الأرض, জমিন লই এভাবে কিয়া চাপ মারি থাইক্য তুঁই, তোঁয়ারে টানিলেও তো আলগা ন। কি অইয়ে দে তোঁয়াত্তুন? إلى الأرض أرضيتم بالحياة الدنيا. কি জমিনর দুনিয়ার হায়াত ইয়ান লই, দুনিয়ার সম্পত্তি লই, তুঁই আখেরাতর মোকাবেলার মাঝে যে আল্লাহ তোঁয়াল্লা সম্পত্তি রাইক্যে, যে নিয়ামত রাইক্যে, ইনরে তুঁই বাদ দিয়েরে দুনিয়ায় রাজি অই গিয়ো গই দে। أرضيتم بالحياة الدنيا من الآخرة فما متاع الحياة الدنيا في الآخرة إلا قليل। হদে আখেরাতর মোকাবেলাত দুনিয়ার চিজ হনো চিজ ন, আখেরাতর মাঝে উগ্গুয়া জন্নতর মাঝে সামাইন্য, জন্নতর উগ্গুয়া সামাইন্য কিন্নলত্তিন আরো ছোঁড়ো, বেত এরিবো দে বা সামাইন্য হনো এক্কান জাগা। আল্লার নবী বয়ান গরেদ্দে, خير من الدنيا وما فيها। তামাম দুনিয়ার ভিতরে যা কিছু আছে, ইন বেগ্গিনরে যদি এক ফালদাত দঅ দইতে গেলেও জন্নতর সামাইন্য এক্কান জাগার সমান ন অইবো। হেতল্লা আল্লাহ হদ্দে, ও ইমানদার হল, তোঁয়ারা মুসলমান হদ্দে ননি, কাফের অলে মুসলমানরে জুলুম গরেদ্দে, ডাক মারেদ্দে, ফুনদ্দে ননি, হায় আফসুস হই হই ডাক মারেদ্দে, রব্বানা হই হই, ও আঁরার ফালইয়া, ও আঁরার হাবইয়া, আজি আঁরারে জুলুম গরেদ্দে আরকানর মাঝে, আজি আঁরারে জুলুম গরেদ্দে আফগানিস্তানর মাঝে, আজি আঁরারে জুলুম গরেদ্দে কাশ্মীরর মাঝে, আজি আঁরারে জুলুম গরেদ্দে এরাকর ময়দানর মাঝে, আজি আঁরারে জুলুম গরেদ্দে লেবনানর মাঝে, আজি আঁরারে জুলুম গরেদ্দে ফলস্তিনর মাঝে। ও মুসলমান অল, তোঁয়ারা কেনে ঘরর মাঝে চুপ মারি বই থাই ফারর? إلا تنفروا يعذبكم عذابا أليما। তুঁই ন নেলো দিরি, অসুবিধা নাই। আল্লাহ হদ্দে, কিন্তু যদি তুঁই যুদ্ধল্লা যদি প্রস্তুত ন নেলো, إلا تنفروا يعذبكم عذابا أليما। আঁই তোঁয়ারে দর্দনাক দুনিয়ার মাঝেও, আখেরাতর মাঝেও শাস্তি দি যাইয়ুম। যে মানুষ জিহাদর ইনকার গরর, জিহাদরে ন মানর, জিহাদ নাই বুলি হর, জিহাদ গরিবেল্লা ন নেলর, আল্লাহ কুরআনর মাঝে অনে মেলি চন, সূরাতুত তাওবা, 140 নম্বর আয়াতর মাঝে আল্লাহ হদ্দে, إلا تنفروا يعذبكم عذابا أليما। যে মাইনষে আল্লার রাস্তার মাঝে ফরান দিবল্লা, আল্লার রাস্তার মাঝে জান দিবল্লা, যুদ্ধ গরি নিজর দেশ লইবল্লা, ইমান রক্ষাল্লা, নিজর মা বইনাইন্তর নির্যাতন জুলুমরে হেফাজতল্লা ন নেলিবো, আল্লাহ হদ্দে আঁই মানুষ ইবারে ঘোষণা দির, আঁই আল্লাহ মানুষ ইবারে খতরনাক কিসিমর আজাব দিমু হদ্দে, দর্দনাক কিসিমর আজাব, يعذبكم عذابا أليما ويستبدل قوما غيركم। তোদ্দুল কওম আঁত্তু ন লাইবো, তোদ্দুল মানুষ আঁত্তু ন লাইবো। দুনিয়ার মাঝে ঠাট্টা ঠাট্টা নতুন নতুন খ্রিস্টানরে, ইহুদি অলরে মুসলমান বানাইয়রে, তোরারে দুনিয়াত্তু ধ্বংস গরিয়রে, আঁই ইমান ইয়ানরে, ইসলাম ইয়ানরে দুনিয়ার মাঝে রক্ষা গইজ্জুম। সুবহানাল্লাহ। আল্লাহ হদ্দে, ويستبدل قوما غيركم। এ রোহিঙ্গা যুবক অল, রোহিঙ্গা জওয়ান অল, অনে ইয়ান মনে রাখিবা, যদি তুঁই নিজর আরকানত যাইয়রে, নিজর ইমান, নিজর কি হ, মা বইনাইন্তর ইজ্জত রক্ষা, ইনর যদি যাইবল্লা যদি তুঁই তৈয়ার ন, আল্লাহ কুরআনত বয়ান গরেদ্দে, তোঁয়ারারে বদলিয়রে, দুই নম্বরর মাঝে আঁই আর উগ্গুয়া কওম দিয়রে, এই আল্লার দিনরে সঁলিবাং হদ্দে। ولا تضروه شيئا, আল্লাহ হদ্দে জাররা ফরিমাণ আঁরে হনে কি গরি ন ফারিবা, নুকসান গরি ন ফারিবা। والله على كل شيء قدير, আল্লাহ হদ্দে আঁই বেশি শক্তিওয়ালা, আঁর মতো শক্তি হনো কিয়ত্তু নাই। ইয়ার বাদে বয়ান গরের, انفروا خفافا وثقالا، انفروا خفافا وثقالا। আল্লাহ কুরআনে পাকত বয়ান গরের, انفروا, বাইর অ, নিয়লো, হড়ে যুদ্ধ গরিবাল্লা, জিহাদ গরিবাল্লা, আরকানর ময়দানর মাঝে যাইয়রে ইমান রক্ষাল্লা বুলিয়রে নিয়লো, خفافا, ফাতল অইলে অ, ثقالا, ভারী অইলে অ, خفافا, তুঁই একজন অইলে অ, ثقالا, 10 জন অইলে অ, خفافا, টিঁয়া থাইলে থক, ثقالا, টিঁয়া ন থাইলে ন থক, خفافا, অস্ত্র থাকিলে থক, ثقالا, অস্ত্র ন থাকিলে ন থক, خفافا, তোঁয়াল্লা কি হ জেট প্লেন থাকিলে থক, ثقالا, তোঁয়াত্তু জেট প্লেন ন থাকিলে ন থক। আল্লাহ কুরআনত বয়ান গরেদ্দে, خفافا, তোঁয়াত্তু নিয়লা ফরিবো ফরিবো, তোঁয়াত্তু দুনিয়ার মাঝে মা বাপ থাকিলে থক, ثقالا, তোঁয়াত্তু মা বাপ ন থাকিলে ন থক, হর হালতর মাঝে আল্লার রাস্তার মাঝে বাইর অওয়া ফরিবো। আল্লার রাস্তাত বাইর অওয়া ছাড়া মুসলমানল্লা, আরকানর মজলুমল্লা বুলিয়রে হনো দিন বাংলাদেশর জমিনত শান্তি নাই, হনো মিক্কা শান্তি নাই। আঁরার একমাত্র শান্তি, আঁরার দেশতল্লা যুদ্ধর প্রস্তুতি আঁরাল্লা লওয়া ফরিবো। এ মুসলমান, ইতিহাস মনে রাখিবা, জঙ্গ উমর রাদিয়াল্লাহু আনহুর জমানার মাঝে জঙ্গ কাদিসিয়া, গজওয়ে কাদিসিয়া বা জঙ্গ কাদিসিয়া, উমর রাদিয়াল্লাহু আনহুর দৌরর মাঝে তৎকালীন কাফের অক্কলে মানে যে মুসলমানরে এমন ভাবে ভয় গইজ্জে, যেত্তর মাঝে হযরত উমর রাদিয়াল্লাহু আনহুর জমানার মাঝে 1,20,000, তকরিবান 1 লাখ কাফের অলর ফক্কত্তুন রুস্তুম অইলদে ইতারার পহলোয়ান, আরেক ধাত্তুন সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু আনহু, তাঁই উমর রাদিয়াল্লাহু আনহুর ফক্কত্তুন সাদ ইবনে আবি ওয়াক্কাস, যেত্তর মাঝে যুদ্ধর মাঝে বাইর অইয়ে নিয়ইল্লে, কাফের অলে গুরিন্দা দি ফেলাইয়ে হডে? মুসলমানর হাছে, মুসলমানর আতিয়া কেন গরের চ, ইতারা তাহাজ্জুদ ফরিয়োরে, আল্লার রাস্তার মাঝে নিয়েলিয়োরে, তাহাজ্জুদর মাঝে রাতিয়া হাঁদা শুরু গইজ্জে, হাঁদের আল্লার হাছে। এতুরর মাঝে কাফের অলর গুরিন্দা অলে যাইয়োরে হদ্দে, হারে এরস তোমরে, হদে যুদ্ধ গরা ন ফরিবো, আঁরাত্তু ডরা ন ফরিবো, হদে মুসলমান হদে ডরে হাঁদের। এন হই যেত্তর মাঝে তার ফরদিন যুদ্ধর মাঝে লাইম্মে, কাফের লই মুসলমান লই যেত্তর মাঝে যুদ্ধ অইয়ে, এই উমর রাদিয়াল্লাহু আনহুর দল সামাইন্য 30,000 তকরিবান মানুষ আছিল দে, এক একজনে হাজার হাজার কাফের অলরে যেত্তর মাঝে কতল গরি ফেলাইয়ে, রুস্তমে জিহাদ বন্ধ গরি ফেলাইয়ে। আবার হদ্দে এন কেন অবস্থা, মুসলমান তো ডরে হাঁদের বুলি হইলা, আজিয়া হাজার হাজার আঁরার দলর আঁরার কাফের অলরে কতল গরি ফেলাইয়ে, আজিয়া রাতিয়া আবার যাইস, তারা কিয়ল্লা হাঁদের দে। তার ফরদিন রাতিয়া আইস্যে, আই বাদে আবার যেত্তর মাঝে চার তারা হাঁদের। কিন্তু কিয়ল্লা হাঁদের দে ইয়ান গম গরি চাইয়ে, যাচাই গরি চাদ্দে হাঁদের দে, তারা মরারে ডরে ন, তারা মরিবল্লা হাঁদের দে, মরারে ডরে হাঁদের দে ন। এতুরর মাঝে রুস্তুমরে যাই হদ্দে, ও রুস্তুম, মুসলমান লইয়োরে মোকাবেলা গরিবল্লা কি ন গরিস, হিম্মত ন গরিস, কারণ কিয়ল্লা? তারাত্তু কি অস্ত্র বেশি দে, তারাত্তু কি মানুষ বেশি দে, তারাত্তু কি শক্তি বেশি দে? হদে ন, মুসলমানত্তু অস্ত্র হম, মুসলমানত্তু সৈন্য হম, মুসলমানত্তু বল হম, কিন্তু তারা মউতরে এন মহব্বত গরে, আঁরা শরাফত সুন্দর সুন্দর নারী অলরে যেন্দিল্লা কাফেরে মহব্বত গরে, ইয়াত্তুন আরো লক্ষ কোটি মহব্বত তারা মুসলমানে মউতরে গরে, তারা মরিবল্লা হাঁদের দে। হেন যেত্তর মাঝে হইয়ে, এই জঙ্গ কাদিসিয়ার মাঝে খুনসা রাদিয়াল্লাহু আনহু হাইয়ে নিজর তত্তজা চাইরগো ফুয়ারে নিজর সুদ্দর মায়ে জঙ্গে কাদিসিয়ার মাঝে বাইর গরি দিয়োরে শহীদ গরি ফেলাইয়ে। তইলে একমাত্র কিয়ল্লা? এই ইমানল্লা বুলিয়োরে। হেতল্লা হইয়ুম দে, ওই মুসলমান সমাজর মুসলমান বাফ অল, ভাইয়াইন অল, আঁরাইও আজি এক্কান ফরিয়ার দেশর মাঝে আইয়োরে দশাইত্যা ঘরর মাঝে 15 জন জীবন গরির, কিন্তু আঁরার জীবন এন্দিল্লা লাগেদ্দে, আঁরা দুনিয়া ইয়ানত্তুন আর দুনিয়াই নাই, আঁরা আঁর আজিজ হইবান, আঁরাত্তু মউতর খেয়াল নাই, আঁরা বানা দুনিয়ার মহব্বত, ওয়া কারাহিয়াতুল মউত, দুনিয়ার মাঝে কেনে টিঁয়া অলা বনিয়ুম, আর দুনিয়ার মাঝে কেনে ন মরি জীবন গরি ফারিয়ুম, আঁরার ফিকির ইয়ান, ইয়ান লই হনোদিন শান্তি ন ফাইবা। শান্তি ফাইতে মনে হদ্দে কিলে, আঁরাত্তুন এক নম্বরর মাঝে মউতরে মহব্বত গরা ফরিবো। যে কওমে মউতরে মহব্বত গইজ্জে, কওম ইন দুনিয়ার মাঝে ফিছা হুট্টে হনো মিক্কা নাই। মউতরে মহব্বত গরা ফরিবো, দুনিয়ারে ছুড়ি দিয়া ফরিবো। আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসর মাঝে বয়ান ফরমার, الدنيا حلوة خضرة وإن الله مستخلفكم فيها فينظر كيف تعملون فاتقوا الدنيا واتقوا النساء। আল্লার নবী হাদিস পাকত বয়ান গরের, দুনিয়া ইয়ান তোঁয়ারাল্লা বুলিয়োরে সবুজ রঙর এক্কান খেতির মতো তোঁয়ারাল্লা গরি দি। যেত খেতি সুন্দর তত গম লাগে, রাইত রাইতভর ন ঘুম যাইয়োরে বই থাইতো মনে হয়, দুনিয়ায় যেত ফঅ এত গম লাইবো। আল্লার নবী হাদিসর মাঝে মানা গরেদ্দে দুইয়ান জিনিস, হদে তোঁয়ারারে দুনিয়ায় দিয়ে দে, তোঁয়ারারে দুনিয়ার মাঝে খেলাফতর গিরস বানাইয়ে দে, রাজা বাদশা বানাইয়ে দে, কিয়ল্লা হই ফারনে? দুনিয়ার মাঝে হনে ভালা আমল গরো, হনে বুরা আমল গরো, ইয়ান ফরীক্ষা গরিবল্লা। আল্লার নবী হাদিসর মাঝে ফরমাদ্দে, فاتقوا الدنيا واتقوا النساء। হেতল্লা বলি দুইয়ান জিনিসত্তু তোঁয়ারা দূরে থাকিবা। এক নম্বরর মাঝে দুনিয়াত্তু দূরে থাকিবা। দুনিয়ায়ে তোঁয়ারে জাহান্নামত লই যাইবো, যেন্দিল্লা কারুনরে লই গিয়ে, ফেরাউনরে লই গিয়ে, নমরুদরে লই গিয়ে, কাইসর কিসরারে লই গিয়ে, বড় বড় দুনিয়ার কাফের অল দুনিয়াত্তু হনো কি ইমান লই যাই ন ফারে, তারাত্তুন দুনিয়ায়ে তারারে জাহান্নামর মাঝে লই গিয়ে। এন্দিল্লা দুই নম্বরর মাঝে মাইয়াফুয়াইন্দত্তুন বাঁচিবা। ইয়ানি মাইয়াফুয়াইন হদ্দে মরতফুয়াইন্দল্লা বেশি ডঁর বড় এক্কান ফিতনা হদ্দে। মাইয়াফুয়াইন অইলদে বলে মরতফুয়াইন্দরে জাহান্নামত ফাঁসাইবার জাল। হেতল্লা মাইয়াফুয়াইন্দত্তুন দূরে থাকিবা, এ দুইয়ান চিজত্তুন দূরে থাইক্যো তুঁই কামিয়াব। হেতল্লা আঁই লম্বা হতা ন হইয়ুম, রাইত অই যার গই, অনরা ফজরর নমাজ ন ফরিবা। আখেরি নসিহা গরিয়ুম, আঁরাত্তুন দেশ ইয়ান ছাড়ি নিজর দেশত যা ফরিবো, আরকানর ফুস্তুতিল্লা তৈয়ার অওয়া ফরিবো। দুই নম্বরর মাঝে যাই দুনিয়ার মহব্বত ছুড়ি দি মউতর মহব্বত গরা ফরিবো। ইয়ার ফরে যাই আখিরিত্তুন আরেকবার আঁই এক্কান হতা দুয়ারাইয়ুম, যিয়ান নাকি আঁর আজিজে অনরারে মা বাফর সম্পর্কে বয়ান দিয়ে। ও দুনিয়ার যুবক ভাইয়াইন অল, মুসলমান সমাজর মুসলমান অল, এ হতাগান খেয়াল রাখিবা। আল্লাহ কুরআনর মাঝে সাততান জাগার মাঝে, সাততান জাগাত আল্লার এবাদতর ফর ফর মা বাফর এহসানির হতা হইয়ে। হাত্তান জাগার মাঝে, নম্বর 1 সূরা বাকারার মাঝে, নম্বর 2 সূরা বনি ইসরাইলত, নম্বর 3 সূরা লুকমানত, নম্বর 4 সূরা আল আহকাফত। এন্ডিল্লা কুরআনর মাঝে আল্লাহ তাবারক ওয়া তাআলা হাত্তান জাগার মাঝে ওয়াবিল ওয়ালিদাইনি ইহসানা, আল্লাহর এবাদতর ফর ফর মা বাফর হতা মানিতে হইয়ে। আজিয়া শতকরা 98% ফুয়াইন, মায়াফুয়াইন কি বুলি হঅ, মরুত্তুয়াইন বুলি হঅ, মা বাফর নাফরমান। ও দুনিয়ার ফুজ্জিয়াইন অল, অনরে অনর মা বাফে কেনগরি ডর গইজ্জে দে জানো নে? সামাইন্য ইয়ান হই শেষ গরি দিয়ুম আঁর আখিরি নসিহা। আজিয়া এগ্গুয়া ফুয়ারে নিজর মা বাফে মাস্টর বানাইবাল্লা বুলি লক্ষ লক্ষ টিঁয়া হচ্চা গরের, ডাক্তর বানাইবাল্লা লক্ষ লক্ষ টিঁয়া হচ্চা গরের, ইঞ্জিনিয়ার বানাইবাল্লা লক্ষ লক্ষ টিঁয়া হচ্চা গরের। কিয়ল্লা হচ্চা গরের দে? আঁর ফুয়া ইঞ্জিনিয়ার অইবো, ইঞ্জিনিয়ারিং মাঝে হাম গরিবো, লক্ষ লক্ষ তলব ফাইবো, আঁই মা বাফে সুখ গরি হাই ফাইজ্জুম। আঁর ফুয়া মাস্টর বনিবো, এনজিওর মাঝে বিভিন্ন মাস্টরি গরিবো, হাজার হাজার টিঁয়া হামাইবো, আঁই মা বাফে শান্তি ফাইয়ুম। আঁর ফুয়া ডাক্তর বনিবো, আঁত্তু অসুখ অইবো, আঁর ফুয়ারে কি গরিবো, আঁর ফুয়ায় আঁরে সেবা গরিবো। এন হইয়রে অনরার মা বাফে ফইত্য একজনর উঅরে এক্কান এক্কান আশা লই বই থাইক্যে। ও দুনিয়ার ফুজ্জিয়াইন অল, যদ্দে অনে অনর মা বাফর আশা ফুরা গরিবা, অনর ফকেটত্তুন 100 টিঁয়া লইলে উদ্দা অনে চোখ লাল গরি চঅদ্দে নঅ নি? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার সামাইন্য এক্কান ঘটনা হই শেষ গরি দিয়ুম। এক ফুয়ায়ে রসুলর জমানার মাঝে বলে বাফ উগ্গুয়ায় ফুয়া যেবত্তু 100 টিঁয়া লইয়ে। আজ ইন্না নেড়ি বেশত ফুয়ায়ে বাজু বাজাই আইজ্জে, বাফে বাজাই আইজ্জে দুয়া, বাজু দেইক্যে দুয়া, এশারর নোয়াজ ফরি ঘরত গলি বেশর মাঝে ফুয়ার বাজু বাজাই দেইক্যে, জেব চেক গরি চাই সাদে টিঁয়া এক্কান ফাইয়ে শতি। বিন্না মুরুব্বি অল বন্ধু বান্ধবর ফুয়াতে নাচ চাইবল্লা হই টিঁয়া 100 টিঁয়া লফেলাইয়ে। লফেলাই এবার ঘুম গিয়ে, আরাম গইজ্জে, ফজরর নামাজ ফইত্তো আইস্যে। অহন ফুয়া তো মাস্টর ডাক্তর, উডিবো দে 8:30, 9টা বাজে। উডিয়োরে সুন্দর গরি ব্রাশ ত্রাশ গরিয়োরে, সুন্দর গরি বাজু তাজু গাত দিয়োরে বেডিরে হঅদ্দে, অডি। হঅদে বাজুর মাঝে টিঁয়া আইস্যে দে টিঁয়া হডে? আঁই তো হই ন ফারি বাজুর মাঝে টিঁয়া আইস্যে দে টিঁয়া হডে। ও, আব্বু ইক্কেত্তু আইস্যিল দে কি হঅদে? ইয়ানি তোঁয়ার বাফে লইয়ে দে অইবো দে, আব্বু ইক্কেত্তু আইস্যিল, আঁই অত বুঝি। ও, টিঁয়া লইয়ে ন হঅ। তো তোঁয়ার হঅ বুঝি। আব্বু ইক্কেত্তু আইস্যিল হই তার মাথাত বাড়ি। ও মা, ওই বাবাই লইয়ে দে। এন হই সুদা হডে, এক্কুয়ারে রসুলর এডে যাইয়েরে হঅদ্দে, ইয়া রসুলাল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর দরবারত এক্কান ইনসাফ লই আইলাম দে ইয়া। হঅদে কি ইনসাফ? হঅদে আঁর বাফে আঁর জেবত্তুন এক্কান টিঁয়া চুর গইজ্জে 100 টিক্কা। ইয়ান চুর গইজ্জে দে ইয়ানল্লা অনত্তু ইনসাফ গরা ফরিবো। আবার হঅ চাই, আঁর ফকেটত্তুন আঁর ফুয়ায়ে এক্কান 100 টিক্কা নোট চুর গইজ্জে, ইয়ানর ইনসাফ অনরে দিবল্লা আইস্যি দে। এন হইবার রসুল হঅদে ঠিক আছে বুঝিলাম, আঁই তো এক পাইক্কা ইনসাফ ন গরি, আসামি ফরিয়াদি দুনিজন লাইবো, তোর বাফরে লই আইবো। এন হইয়েরে ফুয়া বাফরে আইনতো আইস্যে। আইয়োরে বাফর ইয়ত আইস্যে, আইয়োরে আব্বু, অনরে রসুলে যাইতে হইয়ে। রসুলে যাইতে হইবার এত্তুরে চিক্কার শুরু, আমা, আঁই কি গইল্লাম? রসুল হঅদ্দে ইবা উগ্গুয়া দুনিয়ার বড় উগ্গুয়া কি, যেন্ডিল্লা আঁরা সিয়াসি ডাক দিলে ডরাই। এন্ডিল্লা রসুল গুরা পৃথিবীর উগ্গুয়া শাসক আছিল, অনে যে ক্ষমতাশালী আছিল, রসুলে যেত্তে ডাক দিয়ে, ওমা, আঁই হনো হসুরি গইজ্জি নে, আল্লাহ হনো ইনসাফ দিয়ে নে, আল্লাহ হনো নালিশ দিয়ে নে, ডরা শুরু অই যাইতে ন চার। অনরে যাইতে হইয়ে, ও ফুত, কিয়ল্লা হঅ না? না, না, অনে এডে যাইলে বুঝিবা, অনরে যাইতে হইয়ে। এন হই এঙ্গুর দুয়ার দে ন হর, ডরাই ডরাই রসুলে ডাইক্যে, যা তো ফরর ন যাইতে ন ফারে, যার আস্তে আস্তে, যাইতে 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 দিলে মন বুঝ ন ফাদ্দে, আচ্ছা, ইদে যে ও ফুত, আঁই তোরে বিয়া দি ন নি, তুই আঁর ফুয়া ন নি, আঁই তোর বাফ ন নি, এক্কা হঅ না রসুলে কিয়ল্লা ডাকেদ্দে। বলা জুরি যেত্তে ফুসার লইয়ে, হঅদে কিয়ল্লা হই ফারো নে, অনে রাতি আঁর জেবত্তু টিঁয়া 100 চুর গইজ্জো দে, ইবা ইয়ান ইনসাফ দি দে, অনরে সরাসরি ইনসাফল্লা ডাকেদ্দে। এন হইবার বাফে ডঁর গরি উগ্গুয়া হুঁশ গরি নিয়াস ফেলাই। মনে মনে হদুন জফিলম, ও ফুত, ঠিক আছে, আই, আঁডি। দুঁরারিয়া বাফে, খুশি অই যাদ্দে না অশান্তি অই। ফইলা যাইতো ন চার, হতা ইয়ান ফুনি ও ফুত, আই, আঁডি রসুলর এডে যাই গই দুঁরাই দুঁরাই লই যার। যাইতে যাইতে রসুলর দরবারর মাঝে, তোর মাঝে ফোঁইস্যে গই, এতুনর মাঝে রসুলরে হঅদে, ইয়া রসুলাল্লাহ, ইবা আঁর বাফ। আইস্যে নাকি তোরে বইয়ো, ডাকাইয়ো, মুরব্বি হই ডাইক্যে। অনর ফুয়াত্তু বলে টিঁয়া 100 টিঁয়া লইয়ো। ইয়া রাসূলুল্লাহ, দি ফেলাইয়ুম, লই দি ফেলাইয়ুম। তোঁয়ারে দিতে হইতে ন, তো লইয়ো না। ন, ন, ইয়া রাসূলুল্লাহ, দি ফেলাইয়ুম। তোঁয়ারে দিতে হইলাম তো ন, তুঁই লইয়ো না। ইয়া রাসূলুল্লাহ, আঁর ফুয়া, আঁই তার বাফ, 100 টিঁয়া জেবত্তু লই ন, হইজন্য লই দিরি। ওই লই। তইলে ঠিক আছে। তইলে এহন ইনসাফ গরিয়ুম। আইবার সময় দে ওয়া, তোঁয়ার ফোয়ার আতত ধরিয়েরে ফুসার লইয়্যে দে, অ ফুত, আঁরে রসুলে কিয়ল্লা ডাকদ্দে বারবার ফুসার লর ন হর, বরাবরি ফুসার লইয়্যে দে উগ্গা ডঁর নিয়াস ফেলাইয়েরে, সুরাসুরি ইনসাফর লাইন হইয়্যে দে, তুঁই মনে মনে অদুন কল্পনা গইজ্জো দে হতা গিন এক্কা আঁরে হঅ। তইলে ইয়ান রসুলে কেনগরি হই ফারে? ইয়ার আগে রসুলর হাঁছে হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ ফাঠার দে, এই জিবরাইল, আল্লাহর নবীর হাঁছে যাইয়েরে এহন তরাতরি এলান গরো, হবর দঅ। বাপ-ফুত দুয়া দুনিজন সুরাসুরি ইনসাফ লইয়েরে রসুলর দরবারত আইয়ের। যদি রসুলে ইনসাফ গরেদ্দে অইতো গিলে, বাফরে ডাকিয়েরে বোয়া গরাই, ও মরত্তুয়ার বাফ, তুঁই আইবার সময় দে, ফথর মাঝে মনে মনে কল্পনা গইজ্জো দে হতা গিন এক্কা বয়ান গরো। ইবার হতা ফুনি বাদে ইনসাফ গরিবাম হইয়্যে। রসুল হদ্দে ফুসার লইয়্যে, ফুসার লইয়্যে বারে তুর মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর ইমান ফইলা এক্কা হম আছিল, অহন আরো বেশি তাজা অই গিয়ে গই, কিয়ল্লা হই ফারো নে? ইয়া রাসূলুল্লাহ, আঁর ফুয়োদ্দো আঁরা দুজন বাদে হনো কিয়ে ন আছিল, আঁর মনর ভিতরে কি গুজরের অনে কেনগরি জানিলা? যেত্তর মাঝে আঁর মনর ভিতরে কি গুজরের অনে ইন ন জাননর বাদে, আঁর মনর কল্পনা যদি তোঁয়ারে আল্লাহ হইয়্যে দে অইতে গিলে, এহন যদি আঁই অনরে ন হই যদি রাখি দি, অনরে আল্লাহ জানাই দিবো। ইয়া রাসূলুল্লাহ, আঁই কি মন্তব্য গইজ্জি দে অনে এক্কা ফুনি চঅ। এন হইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বিয়া গইজ্জি দে আঁরা মা-বাফ দুনিজন বেশি গরিব মানুষ আছিলাম, হনো টিয়া ফইসা ন আছিল। ইয়া রাসূলুল্লাহ, যেত্তর মাঝে বিয়া শাদি গরিয়েরে আঁর ছোড়ো ফোয়া ইবা অইয়্যে জনম দিয়ে, ধরনিয়ে সুন্দর গরিয়েরে, গোসল আসল গরাই, নাগি হাড়িয়েরে, ফুতালে বাঁধিয়েরে, এক্কান তইলা বেড়াই, আঁই বাফর কুলর মাঝে ডাকিয়েরে দিয়ে, ও আব্দুল্লাহ, আব্দুল হাকিম, তোঁয়ার ফোয়া এক্কা লয়া, এন হই যেত্তর মাঝে তইলা লই বেড়াইয়েরে কুলত দিয়ে, এতুনর মাঝে আঁর ফোয়ার চেহারাগান চাইয়েরে, ইয়া রাসূলুল্লাহ, এন্ডিল্লা খুশি লাইগ্যে দে, এন্ডিল্লা খুশি লাইগ্যে দে। যদি 14 দিন্না চান এক্কান যদি আঁর কুলত আইতো, আঁই এন্ডিল্লা খুশি ন অইতাম দে ননি। ইয়া রাসূলুল্লাহ, উগ্গুয়া বাইচ্চারে কুলত লইয়েরে যদি এন্ডিল্লা খুশি অইয়্যি দে অইতে গিলে, আজিয়া হেন্ডিল্লা ফোয়া ইবায় 100 টিয়া লইয়্যে দে, অনরে অনর দরবারর মাঝে আঁই বাফরে কেনে চুর বানাই ফারিলো। ইয়া রাসূলুল্লাহ, তাই ন, ইয়ার ফরে আঁর ফোয়া 1 বছর, 1.5 বছর, 16-17 মাস অইয়্যে, নেমুনিয়া যিবা অনরা নিয়া অইয়্যে বুলি হঅ, নাকত্তুন মুকত্তুন কি আইয়্যে, ফেনা আইয়্যে, ফেট কোঁরার, ইতার এব্বর গুজরি গুজরি থাকে। ইয়া রাসূলুল্লাহ, যেত্তর মাঝে নেমুনিয়া আই গিয়ে গই, শীতর টাইমে ফরি গিয়ে গই, ঘরর মাঝে আঁত্তুনও টিয়া নাই, আঁর মা-বাফত্তুনও টিয়া নাই, আঁর বিবিত্তুনও সন্না চাঁদি নাই। ইয়া রাসূলুল্লাহ, ফোয়ারে চিকিৎসা গরিবল্লা কিচ্ছু ন ফাইর, জীবনর মাঝে হত্তো ভাত হাই ন ফাইল্লে মাইনষর দরবারত যাই হত্তো ভাত খুঁজি ন হাই। ফোয়ার ফরন রক্ষা গরিবল্লা বুলি রাইতর নিশির মাঝে দরজা বেগ্গিন বন্ধ গরি ফেলাইয়্যে। মাইনষর দরবারর মাঝে বাইজ্জে বাইজ্জে ফোয়ারে কুলত লই 1.5 বছইজ্জা বয়সর মাঝে, 16 বছইজ্জা বয়সর মাঝে আঁর ফোয়া হনো মরি যাইবো না বুলি হইয়েরে, ও বাজি অল, আঁরে কিচ্ছু টিয়া দঅ না, আঁরে কিচ্ছু হরাত দঅ না, ভিক্ষা খুঁজি খুঁজিয়েরে, ফইত্য ঘরর দুয়ারে দুয়ারে যাইয়েরে টিয়া তুলি, চাঁদা তুলি তুলিয়েরে, ইয়া রাসূলুল্লাহ, ফোয়া ইবার ফরান ইয়ানরে আঁই কি গইজ্জিলাম, চিকিৎসা গরিয়েরে রক্ষা গইজ্জিলাম, লালন ফালন গইজ্জিলাম। আজিয়া উগ্গুয়া এন্ডিল্লা ফোয়া অইয়্যে, আঁই আজিয়া 100 টিয়া লইয়্যি দে, ইয়া রাসূলুল্লাহ, অনর দরবারর মাঝে আঁরে চুরর আসামি বানাই দিনিয়া। 2 নম্বরর মাঝে বাদে হদ্দে, ইয়া রাসূলুল্লাহ, 3 নম্বরর মাঝে, ইয়া রাসূলুল্লাহ, দুনিয়ার মানুষ বেগ্গিন যেত্তর মাঝে রমজান শরীফ আইয়্যে, রমজানর রোজা রাখে, রমজানর ঈদ এক্কা বেশি খুশির টাইম, যেত্তর মাঝে 20-25 দিন অই যাইবো গই, ফইত্য একজনর ঘরর মাঝে মা-বাফে, আঁর ঝি ফুতুনিল্লা 10,000 টিয়া ঈদর হর, আঁর ফোয়া ডঁর অল্লা 15,000 টিয়া হর, আঁর ফোয়া ছোড়ো অল্লা 7,000 টিয়া, 8,000 টিয়া হর। ফইত্য উগ্গুয়া ফোয়ারে মা-বাফে টিয়া বরাত গরি গরি ঈদর হর লইবল্লা টিয়া দে। ইয়া রাসূলুল্লাহ, যেত্তর মাঝে ফোয়া ফরবইজ্জা অইয়্যে, ফোয়া ঈদত যাইবল্লা যেত্তর মাঝে ঈদর বাজু গাত দিবল্লা বাজু নাই। ইয়া রাসূলুল্লাহ, মনে মনে ভাবিলাম, দুনিয়ার মানুষ অলর ফোয়াইন্দে নতুন নতুন হঅর ফিঁদি বাজারত যাইবো। বাফদাদা ফিঁদি 2000 টিক্কা, 4000 টিক্কা স্যান্ডেল বাফ-মায়ে ন ফিঁদে, নিজর ফুজ্জি আইন্দরে ফিঁদাইবো। ইয়া রাসূলুল্লাহ, আঁত্তু টিয়া নাই, আঁই কেনগরি ফিঁদাইয়ুম? এন হইয়েরে এগ্গুয়া তোয়াঙ্গর মাইনষর ঘরত গেলাম, ঢাকর ঢুকর মানুষ অলর ঘরত যাই হইদ্দে, ও আঁর বাফ অল, ভাইয়াইন অল, আঁই অনর ঘরর মাঝে 1 বছর মজুর থাইক্কুম, অনর ঘরর মাঝে 1 বছর গোলামি গরিয়ুম, আঁরে অগ্রিম 1 বছর 6 মাসর টিয়া দে, টিয়া লই বাদে আঁর ফোয়ার দিল মন অশান্তি গরিবো বুলিয়েরে। ইয়া রাসূলুল্লাহ, রোজার ঈদর মাঝে আঁর ফোয়ারে 10 জনর ফোয়াইন্দে যেন্ডিল্লা 10,000 টিক্কা হঅর ফিঁদে, আঁই নিজে ন ফিঁদিয়েরে আঁর ফোয়ারে 10,000 টিক্কা হঅর দি। ইয়া রাসূলুল্লাহ, এন্ডিল্লা শীতকাল কি অইয়্যে দে, এগ্গুয়া গরম বাজু, সুন্দর গরম বাজু গাত আজান ন দি, এক্কান গম লুঙ্গি ন ফিঁদি, এক জোড়া গম স্যান্ডেল ন ফিঁদি, ইয়া রাসূলুল্লাহ, ফোয়ায়ে যিয়ান হইয়ে ইয়ান ইয়ান দি, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, এমনকি ইয়া রাসূলুল্লাহ, আঁই যদি হনো হাজত্তুন আইবার সমত মাঝে, ঘরর মাঝে আইবার সমত, হনো আঁর ফোয়ায়ে আঁই ঘরত যাইলে মত্তর, তরাতরি আঁর কিয়র উজু চাইবো দে, হইল্লার উজু চাইতে আইবো দে, ইয়া রাসূলুল্লাহ, ফরানে মাইগ্গিল আপেল উদ্দা আঙ্গুর হাইবল্লা, সেফ হাইবল্লা, ডালিম হাইবল্লা, ইয়া রাসূলুল্লাহ, নিজর ফরান ন দি, আঁর ফোয়াত্তুন ফরান হামাইবো হই। ইয়া রাসূলুল্লাহ, ফোয়াল্লা আলগ গরিয়েরে নরম নরম আপেল, নরম নরম ডালিম, আঁই নিজে ফোয়াল্লা আনিতাম। ইয়া রাসূলুল্লাহ, হনোদিন ফরানে মাগিতো, হালিশা 800 টিঁয়া, 1200 টিঁয়া বেচের দে, 1 কেজি, আধা কেজি আত ফাবা আনিয়েরে, এগ্গুয়া হালিশা নিজত্তুন হাইবল্লা মনে হইতো। ইয়া রাসূলুল্লাহ, আনিলেও ন হাইতাম, নিজর ফোয়ারে দিতাম, চাম্মান এরাইয়েরে, হালিশার বাহল্লান সুই মেডিত ফেলাই দিতাম, মাজালাগান নিজর ফোয়ারে হাবাইতাম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন্ডিল্লা গরি লালন ফালন গরিয়েরে, আজিয়া ফোয়া ইবারে 9 বছর, 10 বছর গইজ্জি। ইয়ার ফরে ফোয়া ইবাল্লা বুলিয়েরে লক্ষ লক্ষ টিঁয়া হরচ গরি ফোয়া ইবারে ডাক্তার বানাইলাম, মাস্টার বানাইলাম, ইঞ্জিনিয়ার বানাইলাম, দুনিয়ার মাঝে বড় উগ্গুয়া লয়ার বানাইলাম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এন্ডিল্লা উগ্গুয়া ফোয়ায়ে আজিয়া বিয়া গরনর ফরে, আঁই যেত্তর মাঝে বুড়ো অই গিয়ি গই, আঁই যেত্তর মাঝে কমজোর অই গিয়ি গই, আঁই যেত্তর মাঝে অচল অই গিয়ি গই, হনক্কান চলাফিরা গরি ন ফারির। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মনে হদ্দে বিয়ানে ফজরে নিজর বন্ধু বান্ধব লইয়েরে, দোয়ানর মাঝে যাইয়েরে, ডাইল লইয়েরে, রুটি লইয়েরে, হাইয়ুম বুলিয়েরে, যেত্তর মাঝে ফকেটর মাঝে টিঁয়া নাই, ফোয়ার জেফটর মাঝে আত দি চাইলাম, এক্কান 100 দি নোট ফাইলাম। ফোয়া ন নি এন হইয়েরে, কিছু ন অইবো এন হইয়েরে লইলাম দি, ইয়া রাসূলুল্লাহ। আজিয়া যেত্তর মাঝে আঁর ফোয়ায়ে 100 টিঁয়াল্লা বুলিয়েরে, ইতারে এদুন লালন ফালন গরিয়েরে, আঁরে চুরর আসামি বানাই ফাইজ্জে। ইয়া রাসূলুল্লাহ, মনে মনে আইবার সমত মাঝে হতাগুন কল্পনা গইজ্জিলাম। এন যেত্তর মাঝে হইয়ে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চোগত্তুন ঝর ঝর ফানি ঝরি গিয়ে গই। কিয়ল্লা? রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দুনিয়ার মাঝে সুদ্দর বাফরে চোগে ন দেখে, একমাত্র মারে দেইক্কে 6 বছর, 6 বছর, 7 বছর, 8 বছর, ইয়ার ফরে সুদ্দর মারেও ন দেখে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাফর শান্তিও ন ফা, মার শান্তিও ন ফা। যেত্তর মাঝে সাহাবি ইবায়ে হতা ইন বুঝার, রসুলত্তুন চোগত্তুন ফানি আই গিয়ে গই। এত্তুন মাঝে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক মারের দে, ও দুনিয়ার সন্তান সন্ততি অলে হতাগান জানি রাখো, রসুলে ফোয়া ইবারে বাদ উসাই ধরি ডাক মারের দে, আজি আঁই নবী মুহাম্মদ রসুলে 1400 বছর আগে এলান গরি দির, আনতা ওয়া মালুকা লিআবিকা। ও দুনিয়ার মুসলমানর যুবক অল, তোঁয়ার যেদুন নাকি টিঁয়া, আমার এক্কান উদ্দা তোঁয়ার টিঁয়া ন, ইন বেগ্গিন তোঁয়ার মা বাফর ফইসা। আজিয়া তোঁয়ার গা ইয়ান তোঁয়ার ন, তোঁয়ার মা বাফর গা। যদি তোঁয়ার মা বাফে যদি তোঁয়ারে বেচি হাইতো চা, তোঁয়ার মা বাফে বেচি হাই ফারিবো। আজিয়া অইতে আঁই নবী মুহাম্মদুর রসুলে ফয়সালা গরি দিলাম, তোঁয়ার সম্পূর্ণ জানমাল বেগ্গিন তোঁয়ার মা বাফর ন নি? তুই ইয়ান বুঝাই দি চাইদ্দে, আজিয়া এন্ডিল্লা জোয়ান হাজার হাজার আছে, এগ্গুয়া 10 টিক্কা লেচু শরবতল্লা ফোয়াত্তু টিঁয়া মাগা ফরের, এক্কান মুক্কা বাদে 3 টিক্কা বেলেটল্লা ফোয়াত্তু টিঁয়া মাগা ফরের। ও দুনিয়ার মাঝে চলাফিরা গরদ্দে সন্তান সন্ততি অল, অনে বিবেক লইয়েরে ভাইব্বো অনে। আজিয়া কুটি টিঁয়ার মালেক অদ্দে, লক্ষ টিঁয়ার গিরস অইয়ে দে কেন গরিয়েরে? একমাত্র দুনিয়ার মাঝে তোঁয়ারে তোঁয়ার মা বাফে লালন ফালন গইজ্জে এতল্লা। আল্লার কসম গরি হমর, দুনিয়ার জমিনর মাঝে আল্লাহ বাদে যদি তোঁয়ার মা বাফে তোঁয়ারে যদি দুনিয়ার মাঝে লালন ফালন ন গরিতো, আজিয়া দুনিয়ার মাঝে মানুষ বুলি হই তোঁয়াত্তুন জীবন গরিবার হনো সুযোগ ন থাকিতো। একমাত্র তোঁয়ারে তোঁয়ার মা বাফর লালন ফালনর দ্বারা, খেদমতর দ্বারা, মেহনতর দ্বারা আজিয়া কুটিপতি বনি ফাইজ্জো দে। হেতল্লা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবি রসুলত্তু ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁত্তু যুদ্ধর মাঝে যাইয়েরে, জান দিয়েরে জন্নত হামাইতো মনে হর। হযরত জাহিমা রাদিয়াল্লাহু আনহু, শেষ গরি দির হাদিস ইবা হই। عن جاهمة رضي الله عنه قال: أستشيرك في الجهاد. ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জিহাদর মাঝে যঅনর বেশি কি আছে বুলি হর, মর্তবা দাম আছে বুলি হর, জন্নত বুলি হর। ইয়া রাসূলুল্লাহ, জন্নত যাইবল্লা শৌক লাগের, জিহাদ গইত্তো মনে হর, অনে কি হন? এতক্ষণর মাঝে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দে, ফুছার লদ্দে, ألك والدان؟ ও মোর সাহাবি, তত্তু মা আছে নে হ, বাফ আছে নে হ? এতক্ষণর মাঝে সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, قلت نعم, ইয়া রাসূলুল্লাহ, আঁত্তু মা বাফ দুনোজন আছে। আল্লার নবী বয়ান গরেদ্দে, الزمها فإن الجنة تحت أرجلهما. ও আঁর সাহাবি, তোঁয়াত্তু জিহাদ গরা ফইত্তো ন, যুদ্ধত যা ফইত্তো ন, তোঁয়াল্লা বুলি যুদ্ধ তোঁয়ার মা বাফর খেদমত গরা। তোঁয়ার মা বাফর ঠেঙর তলে তোঁয়ার জন্নত আছে। তুঁই মা বাফর খেদমত গরি গরি তুঁই মা বাফর ঠেঙর তলে জন্নতান লও গই। তইলে মা বাফর খেদমত মানি কি? মা বাফর খেদমত মানি মা বাফে তোঁয়ারে যেভাবে চলাইতো চা, হেভাবে চলন। আর যে অক্তর মাঝে তুঁই দুনিয়ার মাঝে কিছু ন মাগি, কিছু ন হই তোঁয়ারে লালন ফালন গইজ্জে, মার ফেডত্তু ফইজ্জো দে তুঁই দুনিয়াত, মার ফেডত্তু ফরি মাত্তর, অ মা আঁরে দুধ দে, হই ফাইজ্জিলা নে? ন ফারো। তুঁই ন মাতিয়েরে তোঁয়ার বুক জুবান বুইজ্জে দে তোঁয়ার মায়ে। এ মা বাফে ন মাগি বাদে যেন্দিল্লা তোঁয়ারে লালন ফালন গইজ্জে। আঁর ফায়খানা ধুয়ো, আঁর ফেসারাব ধুয়ো, আঁরে গোসল গরাই দো, আঁর হঅর ধুয়ো, ন হঅ। রাইতর নিশির মাঝে গার উঅরে বই ফেসারাব গইজ্জো, রাইতর নিশির মাঝে গার উঅরে বই ফায়খানা গইজ্জো, সুন্দর গরি গরম ঠান্ডা ফানি লই মাখিয়োরে, ফোয়ায় হষ্ট ন ফান, ফুছিয়োরে, আবার নতুন থইলে বেড়াই, বুকত উজাই লই দিবার হদে মা, মা হদে উবা, বাপ হদে উবা, তোঁয়াল্লা বুলি রাইতে দিনে মেহনত গরিয়োরে, রাইতে দিনে হষ্ট গরি, চোগরে ঘুম ন দি, বিছানার মাঝে ফিডরে শান্তি ন দিয়োরে, একমাত্র তোঁয়ারে মানুষ বানাইবল্লা কুশিশ গরে দিবো যে তোঁয়ার বাপ, এ মা বাফর ঠেঙর তলে জন্নত, এই জন্নত যাইতো মনে হদ্দে দেখিলে মা বাফ দুনোজনর কি গরা ফরিবো? খেদমত গরা ফরিবো। ইয়ানি খেদমত মানে আরে হত্ত গরি দে, মা বাফরে যে তোঁয়ার উত্তর তিশানা গরি নেড়াইবো, 10-12 বছর বাফ বিয়া গরি গিয়ই দে হঅরত, হনো হবর নাই। যেত্তর মাঝে উত্তর শিশানি গরাইয়ে, এত্তর মাঝে আইবো মোবাইল গইলে, টাচ মোবাইল গইলে আইবো। আইয়োরে ঢাকত্তুন আপেল আঙ্গুর এন্নি, রস গালি, হদ্দার লইয়ে, গলসর লই, গালত্তু বাইরে যার গই, গিলা ন যার গরগরা দে এত্তনত, বইস্যে ঢাকত্তুন, বউ বইস্যে, ফোয়া বইস্যে, নাতি বোয়া গরে, এরকম ছোড বোয়া গরে, ইতে স্বামী দিয়ে, তুঁই স্বামী দঅ, তুঁই স্বামী দঅ, হঁত্তে ইয়া, যে অত্তত গলাই দিলে বাইরে যার গই, এ অত্তর মাঝে বলে মা বাবার খেদমত গরি জন্নত লর গই দে, আইয়োরে ইতার স্বামী, উতার স্বামী, এন্তু বাইরে যার গই। কত বার মার্কেট গেলে মনে হচ্ছে, হন্তু যাবি জন্নত, এন্তু যাবি, এন্তু যাবি, হইক্কা যাবি জন্নত। মরার টাইমর মাঝে খেদমত গইল্লে জন্নত পাবে নাকি? এই যুবক অল, যে টাইমত ফরর আমাগের মৌসুম্বি তোঁয়ার মারে মৌসুম্বি হাবো, যে টাইমর মাঝে তোঁয়ার মাত্তুন আপেল আঙ্গুর ফরর আমাগের এ টাইমত হাবো, যে টাইমর মাঝে রস চিবি চিবি হাবাইলে বাইর গরি দে, এ টাইমর মাঝে হাবাইলে তুঁই জন্নত ফাইতা ন। দোয়ানত যাই গফে গই, হদে উডা মারি দি কি, হদে বাবারে মরিবার আগত শরবত হাবাই দি মারি উডা। মওতর অক্তর মাঝে শরবত হাবাইলে, হদে জন্নত পা হদ্দে নি, জন্নত ন, তুই জাহান্নামর সার্টিফিকেট। তোর মা বাফে শরবত হাদ্দে বাআরে যার গই, হদে মা বাফত্তু বাআরে যার গই, মুই এক্কা গরি গালর আগরাই, বলা জুরি গলা দিয়স, গলাত বাজিয়োরে কলমত ফরি ন ফারে মরি গিয়ে দে। তুই কি দুশমনি গইজ্জস নাকি আদর গইজ্জস? কেন গইজ্জস লাগের? এন্তে কেন গইজ্জস লাগের? এতল্লা মওতর বিছানার মাঝে এনগরি শরবত হাবাইয়ো ন কোয়ালাইয়ো। শরবত হাবাইবা দে অ টাইমত, যে টাইমত মাত্তুন, বাফত্তুন ফরান মাগের, খুঁজের এ টাইমর মাঝে হাবাইবা। যে টাইমর মাঝে হাত আছে দিন দৌড়ি দিতো চার, এ টাইমর মাঝে কিয়ল্লা এনগরিয়োরে মওতর বিছানার মাঝে ফটো কালেরে, এই ফেসবুকত দিবো, টিকটকত দিবো, মা বাবার খেদমত গরি জিন্দা হাদ্দে। ফেসবুকত তো টিকটকত দিলে তুঁই জন্নত যাই ফারিবা না? হনোদিন ন ফারিবা। হেতল্লা হইয়ুম দে, ও যুবক ভাইয়াইন অল, অনরার খুব প্রশংসা, আঁই বেশি খুশি অইয়ি, অনরারে আল্লাহ তবারক ওয়া তাআলা এত বড় এক্কান মাহফিল গরিবল্লা সুযোগ দিয়ে, হেতল্লা এক নম্বরর মাঝে আঁরাত্তুন আরকানর চেতনা, আরকানর মনত দিলত রাখা ফরিবো, ইসলামল্লা, ইমানল্লা, সাহাবা কেরাম অক্কলর হাজার হাজার কুরবানি অল আছে, ভাইয়াইন অল, সামান্য আঁরা যুদ্ধল্লা অনরে প্রস্তুতি ন দিয়ানর সামান্য এক্কান। ওসমান রাদিয়াল্লাহু আনহু, গজওয়ায়ে তবুকর ঘটনা বাড়ি গরি চঅ। গজওয়ায়ে তবুক হদ্দে ইসলামর উগ্গো বেশি দুঃখর টাইমর যুদ্ধ। যে টাইমত মানুষ অলত্তু ধান ফাইক্কে, খেত কলা ফাইক্কে, মানুষ অলত্তু যাইবার, শেষ গরি দিদ্দে। ঠিক আছে। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই গজওয়ায়ে তবুকর মাঝে সাহাবা কেরাম অক্কলরে হদ্দে, তোঁয়ারা হনে কি কি আনিবা? উসমান রাদিয়াল্লাহু আনহু মাত্র একজন সাহাবিয়ে, 30,000 মুসলমান আছিল, যুদ্ধত যাইবল্লা প্রস্তুত অইয়ে দে, 10,000 মানুষ অলর একজনে ঘোড়া, একজনে অস্ত্র, একজনে লোহার জামা, একজনে হানা, সম্পূর্ণ 10,000 মানুষ অলর একজনে কি দিয়ে? উসমান রাদিয়াল্লাহু আনহু একজনে দিয়ে, হেত্তর তোয়ান আছিল। উসমান রাদিয়াল্লাহু আনহু রসুলর জামাই, আবু বকর, উমর রাদিয়াল্লাহু আনহু, উমরে হদ্দে আঁর জিন্দেগির সমস্ত মালত্তুন এদ্দক দি ফেলাইলাম। আবু বকর রাদিয়াল্লাহু আনহু হদ্দে, তুঁই এদ্দক দিয়ো দে, আঁই আবু বকরে আঁর ঘরর মাঝে যেদুন আছে সম্পূর্ণ ফুরা রিতি লইয়েরে, সম্পূর্ণ বেগ্গিন আল্লাহর রাস্তার মাঝে দি ফেলাইলাম, সুবহানাল্লাহ। হেন্দিল্লা ইমানি চেতনা সাহাবা কেরাম অক্কলর আছিল। আঁরাত্তুন এ চেতনা ইন নাই, হেতল্লা হইয়ুম দে, ইন দিলত রাখিয়োরে আরকানত যাইবল্লা অনরা আজি অইতে একজনে যদি এগ্গুয়া টিঁয়া এক মাসর মাঝে দলা গরো, এক মাসর মাঝে 13 লাখ, এক মাসর মাঝে লাখ, রোহিঙ্গা 13 লাখ, এক টিঁয়া এক মাসর মাঝে এক টিঁয়া দলা গইল্লে 13 লাখ, একবারে 10 লাখ ধরো, 10 লাখ, 10 লাখ যদি এক বছরর মাঝে 13 দশে হদুন অইবো ফান লাগের, এন্ডিল্লা 9 বছরত হদুন অইতো। ইয়ারা তো বানা টিকটক অতো ফেসবুকর মাঝে ফুরাই ফেলাই দিম। এন ননি, ইয়ারার ফোয়াইন কি গরে দে? টিকটক মারিবো এনগরি, এনগরি, ইন আমি তারা হন। টিকটক ইবা হন কোম্পানি বানাইয়ে মনত আছে নে? মাইক বন্ধ গরি দিবার আগে। টিকটক বানাইয়ে দে made in China, ইবা চীনা। টিকটকরে ফেমাস গইজ্জে দে উগ্গা ইউএসর উগ্গা মিউজিক্যালি অ্যাপ লইয়েরে। ইবা যেত্তর মাঝে টিকটকত অ্যাড গরি দিয়ে, টিকটক ইবা দুনিয়ার মাঝে এদ্দুর সুপার পাওয়ার লই চলি যার দে, এহন ফেসবুকর বারাই যার। তইলে টিকটক বানাইয়ে দে যে দেশত বানাইয়ে, এ দেশত ব্যবহার গরা জায়েজ না হারাম? অনে সন, গুগলত মারি সন, চীনার মাঝে টিকটক ব্যবহার গরি ন ফারে, অল চীনা। হিন্দুস্তান এন এক্কান হিন্দু রাজ্য অইয়েরে, হিন্দুস্তানর মাঝে টিকটক ব্যবহার গরন নাজায়েজ। যদি হিন্দুস্তানর মাঝে টিকটক ব্যবহার গইজ্জে দে লত ফাইয়ে, ইতাল্লা বুলিয়েরে কি আছে? জিয়ল আছে। দুনিয়ার মাঝে হিন্দু রাজ্য ফইজ্জন্ত টিকটক ব্যবহার গরা মানা গরি দিয়ে, কারণ কিয়ল্লা? একমাত্র টিকটকে মুসলমানরে ধ্বংস গরি জাহান্নামত লই যাইবো এতল্লা। আজিয়া ফত্যি উগ্গা ফুয়াইন টিকটকর মাঝে এক মাসর মাঝে 1000 টিয়া খরচ গরে। ন গর? তোঁয়ারে ইয়ান দিদ্দে, তুঁই 1000 টিয়া যিবা টিকটকত খরচ গরর, ইবা তোঁয়ার মা বাফর ওষুধ। প্যারাসিটামল, ওমিপ্রাজল, হাবার ওষুধ লই দঅ, জন্নত যাই ফারিবা। হেতাল্লা হইয়ুম না, আঁর আখেরি নসিহত, অনরা যিনে নাকি টিকটক মিকটক ব্যবহার গরন, আল্লাহর ওয়াস্তে ইনর মাঝে সময় ন হারাইবা। ইনর সময় হারান মানে তোঁয়ার সময় যিয়ান আছে ইয়ান জাহান্নামত হারত দিয়া। আঁর আজিজে হইয়ে, দুনিয়ার মাঝে যাইবো দে দুইয়ান আমল, এক্কান নেক আমল, এক্কান বুরা আমল। তইলে নেক আমল লই যাইতে মনে হইলে আজিয়ার ফুয়াইন শতকরা 100 free fire. হ্যাঁ, one is better? YouTube, Facebook, আরো যত ধরনর online game, offline game আছে। রাইতর একবার আঁই 12টার মত ওয়াজ অইয়ে দে, রাইতর 2টা বাজি অইয়ে দে গোল গরি বই, কিং হদুন না লাগি, রাইতর একবার ইনসিবাত। ও বাজি অল, তোঁয়ার হায়াত ইয়ান কিয়ামতর মাঠত আল্লাহ তোঁয়াত্তু ফুছার লইবো তো, আল্লাহরে কি জোয়াব দিবা? হেতল্লা দুনিয়ার মুহাব্বত ছাড়ি দঅ, মউতর মুহাব্বত গর। আল্লাহ এই দুনিয়াত্তু যেভাবে ইমানি চেতনা লই মইত্তো হইয়ে, এভাবে মরিবল্লা চেষ্টা গর। আল্লাহ অনরা ফত্যিকজনরে, দুনিয়ার যেদুন মুসলমান আছে, ইন বেগ্গুনরে ইমানি চেতনা দিলত রাখি, ইমানর ঝান্ডা বুকত লই, টাইমর উঅরে যদি ইসলামী জিহাদ ফরজ অই যাইতো গেলে, যুদ্ধর ময়দানত লামিয়রে, শহীদ অইয়রে, তামাম দুনিয়ার যেদুন মুসলমান আছে, ইনরে রক্ষা গরিবল্লা আল্লাহ বেগ্গুনরে তৌফিক আতা ফরমুক, আমিন। ইনশাআল্লাহ ফারিম যে আল্লাহ ফত্যিকজনরে কবুল গরুক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. দোয়া গরি দিই। أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا حي يا قيوم برحمتك نستغيث. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم أجرنا من النار. اللهم انصر إخواننا المجاهدين في أركان وفي فلسطين وفي باكستان. اللهم ارحم المظلومين في أركان وفي فلسطين. اللهم احفظ المظلومين في أركان وفي فلسطين وفي باكستان. يا الله، يا رحمن، يا كريم، يا مولا. ইয়া আল্লাহ, রাইতর নিশির মাঝে আঁরার দোয়া শুনো, শুনো, ইয়া আল্লাহ, আলেম অলে। ইয়া আল্লাহ, তোঁয়ার দরবারর মাঝে কিছু কোরআন হাদিস ফরানর ফরে তোঁয়ার দরবারত হাত তুলিলাম। ইয়া আল্লাহ, মজলিসর মাঝে যেদুন নাকি উলামায়ে কেরাম অল হাত তুইল্লে, যেদুন মুরব্বি অল, জোয়ান ভাই বন্ধু অল, ছোড ছোড মাসুম অল, এলাকার যেদুন নাকি পর্দানশীন মা বইনাইন অল ঘরর ভিতরে হাত তুইল্লে দে আছে, ইয়া আল্লাহ। আঁরা বেগ্গুনে আঁরার জিন্দেগির গুনাহ ক্ষমা চাইর, আঁরার জিন্দেগির সমস্ত গুনাহরে মাফ গরি দেছেন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান, ইয়া করিম, মাথার চুল অইতে ঠেঙর নখ পর্যন্ত গুনার মাঝে ডুবাইয়া মওলা। ইয়া আল্লাহ, ঘরত্তু বাইর অইলে চোখর গুনাত্তুন বাঁচি ন ফারির, হাতর গুনাত্তু বাঁচি ন ফারির, ঠেঙর গুনাত্তু বাঁচি ন ফারির। কলবর ভিতরে বিভিন্ন ধরনর খারাপ বুরা বুরা মন্তব্যর গুনাত্তু বাঁচি ন ফারির। ইয়া আল্লাহ, ফুরা শরীরে যেদুন গুনাহ গইজ্জি, আঁরার জিন্দেগির সমস্ত গুনাহরে মাফ গরি দেছেন আল্লাহ। ইয়া আল্লাহ, দেশত্তুন নেলাই দেওয়ানর ফরে, বাংলাদেশর মাঝে আইয়নর ফরে, ইয়া আল্লাহ, বাংলাদেশর দেশিবাসী অলে, হেস্তানি ভাইয়াইন্দে, নিজে ন হাই আঁরারে শুরুর মাঝে ও আল্লাহ এইমাত্র কি হাবাইয়ে। ইয়া আল্লাহ, নিজে ন ফিঁদি হঅর ফিঁদাইয়ে, ইয়া আল্লাহ, নিজে ন থাকিওরে নিজর ঢাকত্তুন ভিডা হাডি ঘর হাডিওরে, ইয়া আল্লাহ, থাকিবল্লা স্থান দিয়ে, ঘর দিয়ে মৌলা। ইয়া আল্লাহ, বাংলাদেশর জমিনর মাঝে যেদুন নাকি জনগণ আছে, মুসলমান খুসুসান হাস গরি, বেগ্গুনর হায়াতরে দারাজ গরি দেছেন আল্লাহ। ইয়া আল্লাহ, যেদুন অমুসলিমে মদত গইজ্জে, তারারে ইয়া আল্লাহ, দুনিয়ার মাঝে ইয়া আল্লাহ, ইয়ানর বদলা দিবার আছেন আল্লাহ। ইয়া আল্লাহ, হাস গরি এলাকার যেদুন নাকি কুতুব আলমর যেদুন নাকি ইয়া আল্লাহ, হেস্তানীয় ভাইয়াইন অল আছে মৌলা। ইয়া আল্লাহ, আঁরা ফত্যেক জনরে এক্কান ঘরর মাঝে ইয়া আল্লাহ 50 গরি, 100 গরি, নিজর ভিডার মাঝে 200 গরি, লেল্লা গরি জাগা দিয়ে দিলেন মৌলা। ইয়া আল্লাহ, তারা যদি জাগা ন দিতো, আঁরাত্তু কি হষ্ট যাইতো গো মৌলা। ইয়া আল্লাহ, তারা যেভাবে আঁরারে নুসরত গইজ্জে, কিয়ামতর মাডর মাঝে ইয়া আল্লাহ, তারারে নুসরত গরছেন আল্লাহ। ইয়া আল্লাহ, হাস গরি যে জাগাগানর মাঝে কুরআনি মাহফিল কায়েম গইজ্জে, ইয়া আল্লাহ, আঁরার মুরব্বি জাফর ভাইয়র, ইয়া আল্লাহ, দুয়া তিন্না ফোয়া আছে, তারার জাগার মাঝে, ইয়া আল্লাহ, কুরআনি মাহফিল কায়েম গরিলাম। ইয়া আল্লাহ, জাফর মুরব্বির যেদুন নাকি ফোয়াইন আছে, বউঝিয়াইন আছে, নাতিপুতি আছে, ইন বেগ্গিনর হায়াতরে দারাজ গরি দেছেন আল্লাহ। ইয়া আল্লাহ, হনো বিয়ারাম তাইলে বিয়ারামরে শেফায়ে আজেলা দায়েমা নসিব গরছেন আল্লাহ। ইয়া আল্লাহ, হাস গরি যুবক ভাইয়াইন্দে ছোড ছোড উড়ত ফোয়াইন অলে, ইয়া আল্লাহ, কুরআনি মাহফিল কায়েম গইজ্জে। ইয়া আল্লাহ, অন্তরর ভিতরে তারাত্তুন কুরআনর মহব্বত, নবীর মহব্বত, দিনর মহব্বত আছে দে ইয়ান বুঝা যার। ইয়া আল্লাহ, আজিয়া মাহফিল গরি যেন্দিল্লা দিনর মহব্বত আছে দে ইয়ান বুঝাইয়ে। যেতক্কাল হায়াত থাকে, তক্কাল কুরআন হাদিস মজিদ আমল গরিবাল্লা তৌফিক দেছেন আল্লাহ। ইয়া আল্লাহ, খুসুসান হাস গরি হারুন রশিদ, ইয়া আল্লাহ, আরো যেদুন নাকি তারার দুস্ত আহবাব অল, নাম তো ন জানির। ইয়া আল্লাহ, যে যেন্দিল্লা গরি মেহনত গইজ্জে, ফত্যেক জনর মেহনতরে কবুল ফরমাছেন আল্লাহ। ইয়া আল্লাহ, হারুন রশিদর যেদুন নাকি মা বাপ দুনিয়াত্তুন, খুসুসান মা বাপ দুনিয়ার মাঝে বাকি আছে মৌলা, বুড়া মা মৌলা। ইয়া আল্লাহ, ফুতঝিয়াইন্দরে মার বেশি বেশি খেদমত গরিবল্লা তৌফিক দেছেন আল্লাহ। ইয়া আল্লাহ, হারুন রশিদর ফুয়াদি যেদুন নাকি দুস্ত আহবাব অল আরো 20-30 জন আছে, তারা দুনিয়াত যেদুন নাকি মা বাপ আছে, ফত্যেক জনরে মা বাবার খেদমত গরিবল্লা তৌফিক দেছেন আল্লাহ। ইয়া আল্লাহ, যেদুন নাকি আঁরার মা বাপ দুনিয়াত্তুন কবরর বাসিন্দা বনি গিয়ে গই, তারারে রাউজাতুম মির রিয়াজিল জান্নাহ বানাই দেছেন আল্লাহ। ইয়া আল্লাহ, ছোড হালে অইতে, ইয়া আল্লাহ, 10 বছর, 12 বছর পর্যন্ত গোসল গরাই গরাই, বম্বি ধুই ধুই, পেশাব সাফ গরি গরি, পায়খানা সাফ গরি গরি, খেদমত গইজ্জে দে মা বাপ। ও আল্লাহ, দুনিয়াত্তুন কবরর মাঝে গিয়ে গই, আমেরিকা, অস্ট্রেলিয়া গিয়ে দই থাকিলে ইয়ো আইমত্তুন হোয়াটসঅ্যাপত্তু কল দিলে অদর মাঝে আছে ফান গরি চাই ফারির দে, ইয়া আল্লাহ। ইয়া আল্লাহ, মা বাপ কবরর মাঝে গিয়ে দে, বেশি অইলে 3 হাত অইবো দে, 3.5 হাত অইবো দে রে মৌলা। ইয়া আল্লাহ, কবরর মাঝে হন অবস্থার মাঝে আঁরার মা বাপ হই ন ফারির, ইয়া আল্লাহ, আঁরার যেদুনর মা বাপ মরি গিয়ে গই। ইয়া আল্লাহ, ফত্যেকর মা বাপর কবররে রাউজাতুম মির রিয়াজিল জান্নাহ বানাই দেছেন আল্লাহ। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کی قابل، اب ہوا تو چل بسی۔ ও মা, ফুরা জীবন আঁর তুঁই পায়খানা পেশাব ধুই দিয়ো মা। ও মা, আঁর ফুরা জীবন কচু ধুই দিয়ো রে, ফুয়ারে ফান্নাত দি বেড়াই আবার ফান্নাত্তু এবার সময় দি। ফুতে ভাত মাগিবো ফল্লা অই, ফুতঝিয়াইন থাকিলে ইয়ো দুয়ারর মাঝে চই থাকি দিতে মা, দুনিয়াত্তু ফুরাই গিয়ে গই। আঁই ছোড হালে তুঁই বুড়া হাল অই দুনিয়াত্তুন গিয়ে গই, আঁই অনর হনো খেদমত গরি ন ফারিলাম। ও মা, যেদুন ফোয়াইন্দর মা বাপ দুনিয়াত্তু গিয়ে গই, যিনে খেদমত গরি ন ফারে, ইয়া আল্লাহ, আঁরার ফক্কত্তুন আঁরার মা বাপরে কবরর মাঝে রহম গরন আল্লাহ। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ও আল্লাহ, দুনিয়ার মানুষ বেগ্গিন যদি মুন্তুন তিয়াইলে যদি বাপ ডাকিলে, ও ফুত কইয়েরে হনো কিয়ে জুয়াব ন দের নি? দুনিয়ার মাইয়াফোয়াইন বেগ্গিনরে মা ডাকিলে, ও ফুত কইয়েরে হনো সাড়া ন দের নি? ইয়া আল্লাহ, 10 বছর, 15 বছর মা বাপরে জুলুম গইল্লেও, নাফরমানি গইল্লেও, ঘরর দুয়ারত আইয়েরে আতিক্কা ও ফুত, ও মা কই ডাক মাইল্লে, ও ফুত কইয়েরে চিক্কানি উড়ে দের নি? ও মা বাপ দুনিয়াত্তুন ফুরাই গিয়ে গই, ইয়া আল্লাহ, আঁরার মা বাপরে রহম গরন আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপর কবরর মাঝে হনক্কান আজাব তাইলে আজাবরে, ও আল্লাহ, নিয়ামত লইয়েরে বদলি দেছেন আল্লাহ। ইয়া আল্লাহ, যেদুন মানুষ অলত্তু মা বাপ আছে, প্রত্যেক জনরে মা বাপরে, ইয়া আল্লাহ, নিজর জিসিম বেচা ফেললেও মা বাপর খেদমত গরি, মা বাপরে লালন পালন গরিবল্লা তৌফিক দেছেন আল্লাহ। বেশি মা বাফ অল বাজারে বাজারে হরান মাগেদ্দে দেহা যা, খুঁজেদ্দে দেহা যা, ফুছার লইলে হদে ফুয়াইন আছে, মা আছে। ফুতাইন ফুয়াইন থাকিয়েরে মা বাফত্তু হরান মাগা ফরেদ্দে বেশি বেশি লাত ফাই মাওলা। আল্লাহ, এইল্লা ফুয়াইন সুয়াইনরে আল্লাহ রহম গইজ্জো না আল্লাহ। ইয়া আল্লাহ, নিজর মা বাফরে নিজে জীবিত থাইতে, ইয়া আল্লাহ, লালন পালন গরিবল্লা তৌফিক দেছ না আল্লাহ। ইয়া আল্লাহ, হাছ গরি এ মজলিসর মাঝে যেদুন নাকি, ইয়া আল্লাহ, আঁরা মানুষ অল হাজির অইয়ি। ইয়া আল্লাহ, হনো কিয়ত্তু বিয়ারাম থাইলে বিয়ারামরে শেফা গরি দেছ না আল্লাহ। ইয়া আল্লাহ, আঁরার ইমাম সাব হুজুরর বাফ, ইয়া আল্লাহ, মউতর বিছানার মাঝে বউত দেরি, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরার ইমাম সাব হুজুরর বাফর, ইয়া আল্লাহ, হায়াত যদি দুনিয়ার মাঝে, ইয়া আল্লাহ, বাকি থাইবার নাই দে অইতে গেলে, ইয়া আল্লাহ, আসানির সাথে দুনিয়াত্তুন কালিমা তৈয়বা লইয়েরে দুনিয়াত্তুন ইন্তিকাল ফরমান আল্লাহ। ইয়া আল্লাহ, হায়াতে থাকতে অইতে গেলে, ইয়া আল্লাহ, যত কিসিমর বিয়ারাম আছে, বিয়ারামরে সুস্থ দান গরন আল্লাহ। ইয়া আল্লাহ, এলাকার যেদুন নাকি হুজুর হাছ গরি আঁরার সাইড মাঝে, ইয়া আল্লাহ, মন্নান মাঝে, ইয়া আল্লাহ। ও আল্লাহ, বেশি দিনদার মানুষ, পাঁচ ওয়াক্ত নামাজ জমাত লই ফরি থাকে মাওলা, মহল্লাবাসী লইয়েরে বেশি ভালোবাসে মাওলা। ইয়া আল্লাহ, তার যেদুন নাকি আল্লাহ মা বাফ দুনিয়াত্তু গিয়ে দে, তাইলে তার কবররে রওদাতুম মিন রিয়াদিল জান্নাহ বানাই দেছ না আল্লাহ। ইয়া আল্লাহ, আর যেদুন নাকি ইয়া আল্লাহ মজলিসর মাঝে আছে, আঁরা প্রত্যেকর ইয়া আল্লাহ জীবনর সমস্ত মসাইবরে দূর গরি দেছ না আল্লাহ। ইয়া আল্লাহ, পর্দার ভিতরে বেশা বেশি মা বইনাইন্দে হাত তুইল্লে দে থাইবো, ইয়া আল্লাহ, তারার মনর আশা, দিলর আশা পুরা গরি দেছ না আল্লাহ। ইয়া আল্লাহ, বেশা বেশি মা বইনাইন্দে হাত তুলিয়েরে চাই দেইক্কে, আঁরার ফুজিয়ে আঁরার খেদমত গরিবো, আঁরার ফুজিয়ে আঁরার সেবা গরিবো। হাজার হাজার মা বাফর অভিযোগ দেদ্দে, মা বাফর নাফরমানি গরেদ্দে ইয়ান। ইয়া আল্লাহ, পর্দার ভিতরে যেদুন মা বইনাইন আছে, প্রত্যেক জনর মার খেদমত গরিবল্লা তৌফিক দেছ না আল্লাহ। ইয়া আল্লাহ, কবররে তো বেশি ডর লাগে, ও আল্লাহ, কবররে বেশি ডর লাগে। আল কবরু রাউদাতুম মিন রাউদিল জান্নাহ ওয়া হুফরাতুম মিন হুফরিন নার। আর আল্লাহ, কবর হদ্দে ইয়ান আর নইলে জান্নাতর বাগান অইবো, আর নইলে জাহান্নামর আল্লাহ আযাব অইবো বুলি হর। ইয়া আল্লাহ, আঁরা প্রত্যেকে আল্লাহ বলি, কবর হদ্দে ইয়ানরে জান্নাতর বাগান বানাই দেছ না আল্লাহ। ও আল্লাহ, কবর অইতে জান্নাত যাওয়া পর্যন্ত যেদুন নাকি ঘাঁটি আছে, ইনরে আসান গরি দিছ না আল্লাহ। ইয়া আল্লাহ, বাংলাদেশর জমিনর মাঝে 27টা ঘরর মাঝে 14 জন জীবন গড়া ফরের, অবসর গড়া ফরিবো মাওলা। আজিয়া 9 বছর বিতি যার গই মাওলা। নিজর ঠেঙর তলে জমিন নেই দে তল্লা মরে হদ্দে নিলে উড়িয়েরে এক্কা রাইতর নিশির মাঝে নামাজ ফইজ্জুম ন ফারির মাওলা। ইয়া আল্লাহ, সুন্দর ডঁর জওয়ান ভাই বইন ফুয়াদি থাকা ফরের মাওলা, 27টা ঘরর মাঝে মাওলা। ইয়া আল্লাহ, আরকানর জমিনরে আজাদ গরি আবার জিন্দেগি গরিবার ব্যবস্থা গরি দেছ না আল্লাহ। ইয়া আল্লাহ, আরকানর জমিনর মাঝে, ইয়া আল্লাহ, এন উগ্গা রেহবর পয়দা গরি দে আল্লাহ। যে রেহবরর সামনে দিয়েরে আরকানর জমিনর মাঝে যাইয়েরে মসজিদ মাদারেস গরিয়েরে কোরআন হাদিসর তালিমর ব্যবস্থা গরি দেছ না আল্লাহ। ইয়া আল্লাহ, দুনিয়ার মাঝে ফাইক ফুসুল্লা পর্যন্ত দুনিয়ার কানুনর মাঝে আছে দে, মারি ন ফারিবা, দরিয়ার মাছরে, এন্দিল্লা মুরার ফাআরর বাঘ ভাল্লুক পর্যন্ত বেকানুনি মারি ন ফারে। ইয়া আল্লাহ, গাতর ফিয়ারাল্লা পর্যন্ত দুনিয়ার কানুন আছে। আজিয়া মুসলমানর লাগিয়া দুনিয়ার মাঝে হনো শান্তি নাই মাওলা। আজিয়া আরকানর জমিনর মাঝে রে মুসলমানরে, ইয়া আল্লাহ, হোঁচো আড়াবান আড়ের। ইয়া আল্লাহ, ফলস্তিনর মাঝে যাইরে মুসলমানরে, ইয়া আল্লাহ, ঠেরাং গাড়ি লই, ইয়া আল্লাহ, ফিসি ফেলের। ইয়া আল্লাহ, পাকিস্তান কাশ্মীরর মাঝে চাইলে হিন্দু বুকদি চলে, ইয়া আল্লাহ, কাশ্মীরর মুসলমান অক্কলরে দুনিয়াত্তুন, ইয়া আল্লাহ, জানে মারি ফুরাই ফেলের। ইয়া আল্লাহ, আল্লাহ, বেরানে এরাকর মুসলমান চাইলে, ইয়া আল্লাহ, তারার, ইয়া আল্লাহ, ঠেরাং গাড়ি লই, ইয়া আল্লাহ, ডরি ফেলের। ইয়া আল্লাহ, দুনিয়ার বাঘ ভাল্লুকর, ইয়া আল্লাহ, শান্তি আছে দুনিয়ার মাঝে, আঁরা মুসলমানর শান্তি কেনে, ইয়া আল্লাহ? ইয়া আল্লাহ, আঁরা কি অপরাধ গইজ্জি মাওলা? ইয়া আল্লাহ, আঁরা অপরাধ গরি থাইলে তোঁয়ার দরবারর মাঝে ক্ষমা চাইর মাওলা। ইয়া আল্লাহ, আঁরার অপরাধরে মাফ গরি দি, আঁরার আরকানর মাঝে শান্তির ব্যবস্থা গরি দেছ না আল্লাহ। ইয়া আল্লাহ, আরকানর মজলুম যিন আছে ইনর হেফাজত ফরমাছ না আল্লাহ। ইয়া আল্লাহ, ফলস্তিনর মুসলমানর হেফাজত ফরমাছ না আল্লাহ। কাশ্মীরর লেবাননর মুসলমানর হেফাজত ফরমাছ না আল্লাহ। ইয়া আল্লাহ, আঁরার আখেরি দরখাস্ত মাওলা, মরিবার আগত্তুন ও আল্লাহ ডর লাগের বেশি। ও আল্লাহ, তোঁয়ার নবীর সাহাবা কেরাম অল, ইয়া আল্লাহ, কবররে দেখিলে দরফরা দরফরা আইন্দে জানি মাওলা। এন্দিল্লা কবরত যেত্তর তোঁয়াঙ্গর অইবো গই, সয়-সম্পত্তি ছাড়া এক্কান দলা অল লই যাগই ফরিবো মাওলা। ইয়া আল্লাহ, কবরর মাঝে যাইবার আগত্তুন ইমানর দৌলত তৈয়ার গরিবল্লা তৌফিক দেছ না আল্লাহ। ইয়া আল্লাহ, হুসুসান হাস গরি যেদুন জোয়ান ভাইয়াইন্দে ওয়াজ মাহফিল কায়েম গইজ্জে, ফত্যেক জনরে মা বাবার খেদমত গরিবল্লা তৌফিক দেছেন আল্লাহ। ফত্যেক জোয়ান ভাইয়াইন্দরে ফাঁচ ওয়াক্ত নামাজ ফরিবল্লা তৌফিক দেছেন আল্লাহ। ইয়া আল্লাহ, ফত্যেক ভাইয়াইন্দরে মা বাবার হতা মতিন চলিবল্লা তৌফিক দেছেন আল্লাহ। বর্তমান সমাজর মাঝে যত কিসিমর নাফরমানি চলের, নাফরমানিত্তুন হেফাজত ফরমাছেন আল্লাহ। اللهم تقبل منا دعانا كما تقبلت من عبادك الصالحين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بحق لا إله إلا الله محمد رسول الله. آمين برحمتك يا أرحم الراحمين.